ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެޖެންޑާ ފާސްކުރުން ކުރިން އަޅުގަނޑު އެޖެންޑާ އިތުރު ދޭއްޗެއް މި ހުށަހަޅާދާނަން ބޭފުޅުން. މި ސޮފްޓްވެއާ އިންޖިނިއާ ހޯދަން ޖެހޭތީ އޭތި އެޑްކޮށްލަން އަޅުގަނޑު އެބަ އެޖެންޑާއަށް. ދެން އަނެއް ސަންފްރަންޓުގެ ފައިސާ ބަހާ ގޮތާ ބެހޭގޮތުން މަޝްވަރާ ކުރަން އަޅުގަނޑު އެޖެންޑާ ބަލަން އޭތި. އެހެންވީމަ އެ ދެ އައިޓަމް އާ އެއްކޮށް އެޖެންޑާ ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅަން. ބައިވެރި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާގުން ފާސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ހުރިހާ ބޭފުޅުން. އާދެ، އެޖެންޑާ އައިޓަމް 2، 2 މޭ 2024 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 143 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. އާދެ، ހުރިހާ ބޭފުޅުންގެ އިއްތިފާގުން ފާސް. ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް 3، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލައެއް، ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑް ނަންބަރު ވެމްކޯ ޖީއެމްއޭއޯ ގޮވް 2023-829، 27 ޑިސެމްބަރު 2023 ސިޓީން އެ ކޯޕަރޭޝަނުން ވިލިމާލެ ސީއެންޑީ އޮޕަރޭޝަންސް ހިންގަމުންދާ ބިން ދާއިމީ ގޮތެއްގައި ބޭނުންކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސާ ދިނުމަށް އެދިފައިވާތީ، އެ ބިން އެފަރާތަށް ދިނުމާމެދު އަމަލުކުރާނެ ގޮތަކާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އެބޭފުޅުން މިވަގުތު ބޭނުންކުރަމުންދާ ބިން، ސީއެމްޑީ ކަންތަކަށް ވިލިމާލެ ބޭނުންކުރާ ބިން، އަނެއް އެމީހުންނަށް ދާއިމުކޮށް ބޭނުންކުރާ ގޮތަކަށް، ބޭނުންކުރެވޭ ގޮތަށް މި ހަދާދޭން އެބަ ރިކުއެސްޓް ކުރޭ. ދެން ވެމްކޯގެ އޮޕަރޭޝަންސް ވީހާވެސް ފަސޭހަކޮށްދިނުމަކީ އަޅުގަނޑުގެ އަމާޒެއް. އެހެންވީމަ ތިބޭފުޅުން މި ވިސްނާ ގޮތެއް، ހުށަހަޅާ ގޮތެއް އެނގިލަން ބޭނުންވާތީ އެޖެންޑާ ކޮށްލީ. ސައިފް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން މިތަނުގަ ފާހަގަކުރަމުން އައި ކަމެއް އެއީ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ބިން ބޭނުން ކުރުމުގަ އަމްދުން މާލެ، މާލޭގެ ވަށައިގެން މިހިރަ ސަރަހައްދުގެ ލިމިޓެޑް ސްޕޭސަސް ބޭނުން ކުރުމުގަ ނީޑްސް ކޮންސޮލިޑޭޓް ކޮށްފަ މިތަނަށް ގެންނަވައިގެން އަދި ކުރިއަށް ތަންކޮޅެއް ދުރު ރާސްތާ ޕްލޭނެއްގެ ދަށުން އެބޭފުޅުން ބޭނުންވާ ރިކުއަރމަންޓް މިތަނަށް ގެންނަވައިގެން އެ މަސައްކަތް ކުރެއްވުމަށް އަޅުގަނޑުމެން ކުރިން ވެސް ވާނީ އެދިފަ. ދެން މީގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި މައްސަލައިގަ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑަށް ދާއިމީ ގޮތެއްގަ އެ ބިން ދޭކަށް ސާފު ބަހުން ދަންނަވަންޏާ އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑު ހިތުން ޚިދުމަތަކާ އަޅުވާ ބިމެއް މި ހަވާލު ކުރެވެނީ އެއްވެސް ފަރާތަކަށް. މިސާލަކަށް މިހާރު ވެސް ވިލިމާލޭގަ އެބަހުރި ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ހަގީގަތުގަ ވަރަށް ބޮޑެތި ބިންތަކެއް ނަގާފަ. ދިރާގު، އުރީދޫ، ސްޓެލްކޯ، މިހެން ގޮސް ނަން ހުސްކޮށް ކިޔާނެ ކަމެއް ނެތް. ވިލިމާލެ ވަރަށް ދަތިވެފަ އޮތްއިރުގަ އެތަނުގަ އަދިވެސް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ދާއިމީ ބިންތައް ވަރަށް ގިނަ. އަޅުގަނޑު ހިތުން ވެމްކޯ އަދި ކުރީގެ މޭޔަރ، މިހާރުގެ ރައީސް ޖުމްހޫރިއްޔާ މިތަނުގަ މޭޔަރަކަށް އިންނަވައިގެން އަޅުގަނޑުމެން ދެއްކި ވާހަކައިގެ ތެރޭގަވެސް ދައްކަމުން ދިޔައީ، ކައުންސިލްތަކަށް ކުންފުނި އުފެއްދުމުގެ ބާރު އެބަ ލިބިދޭ. އަޅުގަނޑުމެންގެ ނަޒަރުގަ މާލޭގެ ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް ކުރަންވާނީ މާލެ ސިޓީ ކައުންސިލް ހިއްސާވާ ކުންފުންޏެކޭ. އިނގޭތޯ؟ އަދި އެ ހިއްސާވާ ކުންފުންޏެއް ގޮތުގަ މި ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މި ދަންނަވާ ގޮތަށް ލޯކަލް އޮތޯރިޓީ ކުންފުންޏެއް ރެޖިސްޓަރ ކުރަން ލައިގެން ވެސް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އަޅުގަނޑަކަށް ނޭނގެ އޭގެ ކަންތައް މިހާރު އޮތް ހިސާބެއް. ހަމަ ގައިމު 2 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެދާނެ އެކަމަށް ވެސް. އެހެންވީމަ، އެހެން އޮތް ކަމެއްގަ އަޅުގަނޑަކަށް ނުފެނޭ ދާއިމީކޮށް މާލޭގެ ރައްޔިތުންގެ ލިމިޓެޑް ލޭންޑް ސްޕޭސް މީސްމީހުންނަށް، ކުންފުނި ކުންފުންޏަށް ބެހުމެއް. އެހެންނެއް ނޫން، އަޅުގަނޑުމެންގެ ސްޓޭކް އޮންނަ ލޯކަލް އޮތޯރިޓީ ކުންފުންޏެއްގެ ބެލުމުގެ ދަށަށް ދެވިދާނެ، އަދި ދިގު މުއްދަތަށް ވެސް ދެވިދާނެ. އެހެންނަމަވެސް، ބައްލަވާ އެސްޓީއޯއަށް މާލޭގެ ބިންތައް، މިސާލަކަށް އަމީނީ މަގުގަ ހުރި ބިންތައް، ދަރަންޏަކާ އަޅުވާ، ސަރުކާރުން ދައްކަން އޮތް ދަރަންޏެއް ނުދެއްކި މާލޭގެ މީހުންގެ ބިންތައް އަމީނީ މަގުން އެހެރީ އެސްޓީއޯއަށް މިސާލަކަށް ދީފަ ކޮންމެސް ދުވަސްވަރެއްގަ. މިއަދު މާލޭގެ އެންމެ އަގުބޮޑު ރިއަލް އެސްޓޭޓު އެހެރީ ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް ނުއަގުގަ ހިފާފަ އެމީހުންގެ ލޭބަ ކުއާޓާސްއެއް ހަދައިގެން. އެއީތޯ އޭގެ ވަރތަކީ؟ އެއީތޯ މާލޭ މީހުންނަށް، މާލޭ މީހުންގެ ބިމުން ނެރެވޭނެ ވަރތަކީ 25 ލާރިތޯ؟ އެއީ މިއަދު އަޅުގަނޑުމެން ކުރިމަތީގަ އޮތް ސުވާލަކީ. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ޔުޓިލިޓީ ކުންފުނިތަކަށް ބިން ވެސް ބޭނުންވާނެ. އަދި ޔުޓިލިޓީ ކުންފުނިތަކުގެ ބޭނުން ވަރަށް ބޮޑު، އެބޭފުޅުން ވަރަށް އެސެންޝަލް ސަރވިސަސް އެ ޕްރޮވައިޑް ކޮށްދެއްވަނީ. އެހެންނަމަވެސް ދާއިމީކޮށް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް މާލޭ މީހުންގެ ބިން ރެޖިސްޓްރީ ކޮށްދިނުމަކީ އަޅުގަނޑަށް ގަބޫލުވެވޭ ކަމެއް ނޫން. އެހެންވީމަ އެކަން ހިއްސާކޮށްލީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލަރ ސައިފް. ކައުންސިލަރ ނާޒިމާ. މި އަޅުގަނޑު މި ސައިފް ދެއްކެވި ވާހަކައަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލުމުގެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބޭފުޅަކު އެބައޮތްތޯ އެއްޗެއް ވިދާޅުވާން؟ އިޔޯތޯ؟ ކައުންސިލަރ ނަހުލާ އާދެ. ނަހުލާ. އަޅުގަނޑު ހަމަ މި ދާއިމީކޮށް އެގޮތަށް މި ކުންފުނިތަކަށް ބިން ދޭކަށް ތާއީދެއް ނުކުރަން. އިނގޭތޯ؟ މި ވިލިމާލޭގަ މިހާރުވެސް މި ސްޓެލްކޯ، އެމްޑަބްލިއުއެސްސީ، މި އެގޮތަށް އެބަހުރި އެމްޓީސީސީ އިނގޭތޯ؟ ފުލުހުންނަށް ވެސް އެބަހުރި ބިން ދީފަ، ވަގުތީ ގޮތުން ވެސް އެބަހުރި. އިނގޭތޯ؟ ވަގުތީ ގޮތުން ދީފަ ހުރި އެގޮތަށް ހުރި ބިންތައް ދާއިމީ ކޮށްދޭން ވެއްޖެ ކަމަށް ވަންޏާ އެ ވަރަށް ދެރަ ކަމަކަށް އަޅުގަނޑަށް ހީވަނީ ވާނެ. އެހެންވީމަ ހަމަ ސައިފް އެ ދެއްކެވި ވާހަކައެއް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. އަޅުގަނޑަކަށް ވެސް ނުފެނޭ މި ދާއިމީކޮށް ބިން ދޭކަށް. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ދައްކާލާނަން މިހާރު. މި ޔުޓިލިޓީ ކުންފުނިތައް މިހާރު މިސާލަކަށް އެމްޑަބްލިއުއެސްސީ ވިޔަސް އަދި ވެމްކޯ ވިޔަސް ސްޓެލްކޯ ވިޔަސް މި ހުރިހާ ކުންފުނިތަކަކީ އަސްލު ސަރުކާރު ސަބްސިޑައިޒް ކޮށްގެން މި އަޅުގަނޑުމެން ދޭންޖެހޭ ހިދުމަތްތަކެއް ދެމުންދާ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެމީހުންނަށް ދޭންވާ އެހީތެރިކަމެއް ދިނުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުހިއްމު ކަމެއް މި ކަންތައްތައް. ދެން އަޅުގަނޑުމެންނަށް މި ދާއިމީކޮށް އެއްކޮށް ދޭނީތޯ ކޮންމެސް ކަހަލަ ފީއެއް ނަގާފަ ދޭނީތޯ މި ދެން އަޅުގަނޑުމެން ކުރަންޖެހޭ ސުވާލަކީ. ބިން އެބަ ދޭން ޖެހޭ. ބިން ނުދީ ކޮންމެސް އެމީހުންނަކަށް ޑިވެލޮޕެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ފެންނަ ފެނުމުގަ އެމީހުން އެ ބޭނުންވާ ބިން އަޅުގަނޑުވެސް ދިރާސާކޮށް ހަދާ ބަލާފަ، އަދި އެމީހުންނާ އިތުރަށް ވާހަކަ ދައްކާ ބަލާފަ ވެސް ދާއިމަށް ރަނގަޅު ފެސިލިޓީސް ހަދައިގެން އެކަން ކުރެވޭނެ ގޮތަށް ބިން އެބަ ހަވާލު ކުރެވެން ޖެހޭ. ދެން އަޅުގަނޑުމެން ކުންފުންޏެއް ހަދައިގެން ކުންފުންޏެއް އެމީހުންނާ އެއްކޮށް ވާހަކަ ދައްކައިގެން އެ ވަންނާނެތޯ؟ އެއީ ދެން އަޅުގަނޑުމެންނަށް ސަރުކާރާ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ކުރިއަށް ދެވިދާނެ ގޮތެއް. އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މި ވެމްކޯ ވިޔަސް އަދި މި ފެނަކަ ވިޔަސް މި ހުރިހާ ކުންފުނިތަކަކީ ހަމަ ސަބްސިޑައިޒް ކޮށްގެން މި އެ ރައްޔިތުންނަށް އެވަރުގެ އެއްޗެއް ޕޭ ނުކުރެވޭތީވެ ދައުލަތުން ސަބްސިޑައިޒް ކުރަނީ. ޕޭ ކުރެވޭނަކަ ސަބްސިޑައިޒް ނުކުރާނެ. މި މިހާރު އަޅުގަނޑަށް އެނގިފަ ވެއްޖެ ސްޓެލްކޯ، މިސާލަކަށް ސްޓެލްކޯ އައިމަ ސްޓެލްކޯގެ ހަ ބޭންޑު އިންނަ ތަނުން ވެއްޖެ ފަސް ބޭންޑަކީ މިހާރު ސަބްސިޑައިޒް ކުރާ ބޭންޑުތަކެއް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތް ގޮތުން. ދެން ހަވަނަ ބޭންޑަކުން ވެސް މާބޮޑު އެއްޗެއް މިހާރު ނޯވޭ އަސްލު. އެހެންވީމަ މުޅި ސްޓެލްކޯ ސަބްސިޑައިޒް ވެފަ. އެވަރުން ވެސް މި ބިލު ބޮޑުވެގެން ރައްޔިތުންނަށް ދަތިވާތީ އެތައް ޝަކުވާއެއް އެބައާދޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން ވެމްކޯ ވެސް އަޅުގަނޑުމެން ބޮޑެތި ޗާޖްތަކެއް ބިމަށް ނަގާފަ އެކަން ކުރަން ފަށައިފިއްޔާ އަނެއްކާވެސް ރައްޔިތުންނަށް އަގުބޮޑުވާނެ. އެހެން އަޅުގަނޑުމެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރުން މި ހިއްސާވާ ކުންފުނިތަކުގަ އަޅުގަނޑުމެން ކައުންސިލުން ދޭންޖެހޭ ހިދުމަތްތަކެއް އެމީހުން ދެމުން ދާއިރުގަ އެކަމަށް އެހީތެރިވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑުމެން އެމީހުންނާ ވާހަކަ ދައްކާ ހިސާބުތައް ބަލައިގެން މި ޓްރާންސްޕޭރެންޓްކޮށް މިކަން ގެންގޮސް އެމީހުންނަށް ބިން ދާއިމީކޮށް ލިބޭ ގޮތްތަކެއް ހަދާދީގެން އެ ތަންތަން ޑިވެލޮޕް ކުރެވޭނެ. އެހެން ނޫނަކަށް ޑިވެލޮޕް ކޮށްގެން ދާއިމީ ހިދުމަތެއް ނުދެވޭނެ. އެއީ ވެމްކޯގެ ހިދުމަތް ވަރުގަދަ ވެއްޖެ އެއީ އަޅުގަނޑުމެން އެންމެސް އެދޭ އެދުމެއް. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަނެއްކާ އަޅުގަނޑުމެން މިތަނުގަ އިތުރު ކުންފުނި ހަދައިގެން އަނެއްކާ ހިދުމަތް ދޭކަށް އެވަރުގެ މާކެޓް އޮތް ތަނެއް ވެސް ނޫން، ބިމެއް އޮތް ތަނެއް ވެސް ނޫން މީކީ. އެ ޕްރެކްޓިކަލްކޮށް ވިސްނައިގެން މި ރަނގަޅަށް ވިސްނައިގެން ޕްރެކްޓިކަލް މި އަމަލީ ގޮތްގޮތަށް ވިސްނައިގެން ކަންތައް ކޮށްގެން އަޅުގަނޑުމެން އެންމެންނަށް ހަމަޖެހުމާ ކުރިއެރުން އަންނާނެ. އެއީ ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ހަމަ އަޅުގަނޑުގެ އެކްސްޕީރިއެންސާ އެއްޗެއް ހިއްސާކޮށްލުމަށްޓަކާ ވާހަކަ ހިއްސާކޮށްލީ ހަމަ. ދެން ކައުންސިލަރ ސުޖާ އާދެ. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މޭޔަރ. މި އަޅުގަނޑު ހަމަ މޭޔަރގެ ވާހަކަފުޅަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އެހެންނަމަވެސް ހަމަ ދަންނަވާލަން ބޭނުން އިނގޭތޯ މި ކައުންސިލް ކުރި ތަޖުރިބާތަކެއް އެބަހުރި އިނގޭތޯ. މި ކައުންސިލް ކުރި ތަޖުރިބާތަކަކީ މި އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުރީގެ މޭޔަރ ކަމުގަ މި ދެންމެ އަޅުގަނޑުގެ އަޚު ސައިފް އެ ވިދާޅުވި ގޮތަށް މި ލޯކަލް އޮތޯރިޓީ ކުންފުނި އުފެއްދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ވަރަށް ކުރިން ވަރަށް ގިނަ ކަންތައްތައް ކުރުމަށްޓަކާ. އެ ހަމައެކަނި ކުނިނެގުމަކީ ވިޔަފާރިއަކަށް ކަމުގަ ވަންޏާމުން ދެން އެކަން ވެސް ހިމެނޭ ގޮތަށް ވަރަށް ގިނަ ކަންކަން ކުރުމަށްޓަކާ ކުރިން. އެހެންނަމަވެސް ހިތާމަޔަކީ މި އެކަން ކުރެވޭނެ ގޮތެއް އޭރަކު ވެފަކާ ނެތް. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނޭ ހަމަ ލޯކަލް އޮތޯރިޓީ ކުންފުނި އުފެއްދުމާ އަދި ވިޔަފާރި ކުރުމާ ކުރެވެން ހުރި މަސައްކަތްތަކެއް ކޮބާތޯ ބެލުމަށްޓަކާ މި ސަރުކާރު ވުޖޫދުވި ފަހުން މިއަށް ކުރިއެރުންތަކަކީ ކޮބާތޯ ނުވަތަ މިއަށް ހުރަހެއް އޮތްތޯ ވެސް ސާފުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އަޅުގަނޑަށް އޮންނަ ޔަގީންކަމަކީ މި ސަރުކާރުން މި ކައުންސިލްގެ ބަސް އަހާނެކަން. އެއީ އަޅުގަނޑަށް މި ޔަގީންވާ ކަމެއް. އެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އިއްޔެގެ މޭޔަރު ކަމުގަ އިންނަވާފަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން. މި ކައުންސިލް މި ބްލީޑުވާ ބްލީޑުވުންތައް އެމަނިކުފާނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަދި ހަމަ އިސްކޮޅަށް ތެދުވެގެން އަޅުގަނޑުމެން އެ މަސައްކަތް މި މާލޭގަ މާލެ ގޮނޑަކަށް ވީމާ ސިޓީ ކައުންސިލުން އިސްނަގައިގެން މަސައްކަތްތަކެއް ފެށިން. ވަކި ހިސާބަކުން އަޅުގަނޑުމެންނަށް އައި ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އޭރުގެ ސަރުކާރުން. ކުނި ނަގާފަ ބަހައްޓާ ތަނާ ކަންނުން އަނެއްކާ އެތަނުން އެހާ ދުއްޕާންކޮށް ވަރަށް ގިނަ ކަންކަން ކުރި. އެހެންނަމަވެސް ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ މޭގަ ވާހަކަފުޅުގަ ދެންމެ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން މި ކައުންސިލްގެ ވިސްނުމަކަށް ވާން ޖެހޭނީ ރައްޔިތުންނަށް ފައިދާ ހުރި އެންމެ މޮޅު ގޮތަކީ ކޮބާތޯ ބެލުން. އެގޮތަކީ އަޅުގަނޑުމެން ކައުންސިލަށް މަންފާ ކުރަނިވި ގޮތަކަށް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ ގުޅިގެން ކުރެވޭ ކަމަށް ވަންޏާ އެގޮތަށް ގުޅިގެން ވެސް ކުރަންވީއޭ. އެހެންނަމަވެސް ރައްޔިތުންނަށް އޭގަ އޮތީ ކޮން ފައިދާއެއްތޯ، ރައްޔިތުންނަށް ލިބެން އޮތީ ކޮން މަންފާއެއްތޯ، އެއީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޖަވާބުދާރީ ވާން ޖެހޭ ކަމެއް ހަގީގަތުގަ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ މި މައުޟޫގަ މިކަމުގަ އަޅުގަނޑުމެންނަށް ކޮށްދެވެން އޮތް އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ ކަމާ، އަދި ވެމްކޯއަށް މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން އިތުރު މުއްދަތެއް ދެއްވައިފި ކަމުގަ ވާނަމަ، ވެމްކޯގެ ފަރާތުން މާލޭގެ ރައްޔިތުންނަށް ކޮށްދެވެން އޮތް އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާކަން ސާފުކޮށްފަ އެކަން ކުރިއަށް ގެންދެވޭނެ ގޮތެއް އޮތުން. މި ވިޔަފާރި އުސޫލުން ބައިވަރު ކަންކަން މި ކައުންސިލަށް ކުރެވެން އޮތް، ކުރަން ޖެހޭ ކަމެއް، ކުންފުނި ހެދެން ޖެހޭނެ، ކުންފުނީގެ ދަށުން ކުރެވޭނެ ބައިވަރު މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް އެބަ. އެހެންނަމަވެސް، ބޮޑެތި މި ބޮޑު ބިޔަ މާލެ ސަރަހައްދުގަ ކުނި މެނޭޖް ކުރުމަކީ ކައުންސިލަށް ހަމަ އެކަނި ކުރެވޭނެ ވަރުގެ ކަމެއް ވެސް ނޫން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންނަމަވެސް، އަޅުގަނޑު އެދެނީ މިކަމުގަ މާލޭގެ ސަރަހައްދުގެ ރައްޔިތުންނަށް އޮތް އެންމެ މޮޅު އިތުރު ގޮތަކީ ކޮބާތޯ ބަލާ، އެކަމުގަ މި ކައުންސިލާ ވެމްކޯޔާ ވާހަކަ ދައްކައިގެން ހޯދެން އޮތް އެންމެ ރަނގަޅު ހައްލެއް މިއަށް ހޯދަދީ މާލޭގެ ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ވާނެ ގޮތަށް މިކަން ނިންމިގެން ދިޔުން. އެއީ ކުއްޔެއް ނަގަން ވެއްޖެ ކަމުގަ ވަންޏާ ދެފަރާތަށް ވެސް ފައިދާ ހުރި ރަނގަޅު ކުއްޔެއް ދޭން. އެ ކުލި އަޅުގަނޑުމެން ކުޑަކުރީމަ މާލޭގެ ރައްޔިތުންނަށް އެމީހުންގެ ކުނިކޮތަޅު އެއްލާލަން އޭގެން ވާނީ ކޮން ފައިދާއެއްތޯ ރައްޔިތު މީހާގެ ޖީބަށް ބަލާފަ އެކަން ކުރެވޭނެ ގޮތެއް ވުން. އެއީ އަޅުގަނޑު ތާއީދު ކުރާ ގޮތަކީ. މޭޔަރގެ ވިސްނުންފުޅަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ޝުޖާ. ކައުންސިލަރ އައިފާން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރަން ކައުންސިލަރ ޝުޖާ ދެއްކެވި ވާހަކަ. އަދި މޭޔަރ ހަމަ ދެއްކެވި ވާހަކަ ހަމަ އެއީ އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ. ހަގީގަތުގަ އަޅުގަނޑުމެން ގަބޫލު، އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ ރައްޔިތުންނަށް މި ދައްކަނީ ރައްޔިތުންނަށް އަނެއް ދޭ ހިދުމަތްތަކުގެ އަނެއް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ރައްޔިތުންނަށް ދޭ ހިދުމަތްތަކުގެ ވާހަކަ، ރައްޔިތުންނަށް ފޯރުކޮށްދޭ އަސާސީ ހިދުމަތްތަކުގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި އަސާސީ ހިދުމަތްތައް ދިނުމުގަ ސަރުކާރުން ވަރަށް ބައިވަރު، ވަރަށް ބޮޑު ހޭދައެއް އެބަ ކުރޭ ރައްޔިތުންގެ ހައްގުގަ. ރައްޔިތުންނަށް މި އަނެއް ވަރަށް ބޮޑު، ވަރަށް ބޮޑަށް ސަބްސިޑައިޒް ކޮށްގެން ދޭ ހިދުމަތްތަކެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންމަ ހަމަ ދެންމެ ހަމަ އަޅުގަނޑު އަސްލު މިކޮޅަށް އަންނަމުން ވެސް އަޅުގަނޑު ފުރުސަތަކަށް އެދިގެން އައީ. ދެން އެކަމަކު ޝުޖާ ބޮޑަށް އަޅުގަނޑު ދައްކަން ހުރި ވާހަކަތައް އެ ދެއްކެވީ. ދެން އެހެންމަ މީގަ އަޅުގަނޑުމެން އަނެއް ވެމްކޯޔާ ބައްދަލުވުމެއް ބާއްވާފަ ވެމްކޯގަ މީގަ ހުރީ ކޮން ކަމެއްތޯ ބަލާ، މީގަ އެބަޖެހޭ ދެފަރާތުގެ ވާހަކަތައް ވެސް އެބަޖެހޭ ދައްކަން. އަޅުގަނޑުމެން ކައުންސިލަށް ވެސް އެބަ ހުރި ދަތިތައް، ވެމްކޯގެ ފަރާތުން އެބަ ހުރި އަދި ދަތިތަކެއް. ކުނި އުކާލުމުގަ އަޅުގަނޑުމެންގެ އަތުން ނަގާ ފީ ބޮޑުވުމުން އަޅުގަނޑުމެންނަށް އޭގެ ވަރަށް ބޮޑެތި ދަތިތައް އެބަ ހުރި. އަނެއް މާލޭގަ މިހިރި އެއްވެފަ ހުންނަ ކުނިތައް ނަގައިގެން އުކުމުގަޔާ ނޫނީ އަނެއް ހަމަ މިކަހަލަ ކަންތައްތަކުގައި އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަ ދެފަރާތުން އެއްބަސްވެވޭ ގޮތަކަށް ނޫނީ ދެފަރާތަށް ލުއިވާނެ ގޮތަކަށް. އަޅުމެން ދެފަރާތުން ވެސް މިދަނީ ރައްޔިތުންނަށް ހިދުމަތް، ސިޓީ ކައުންސިލުން ވެސް މިދަނީ ރައްޔިތުންނަށް ހިދުމަތް، ވެމްކޯއިން ވެސް މިދަނީ ހިދުމަތް. އެހެންމަ ރައްޔިތުންނަށް ދަތި ނުވާނެ ގޮތަށް ނޫނީ ރައްޔިތުންނަށް އޭގެ އެންމެ ބޮޑު މަންފާއެއް ކުރާނެ ގޮތަށް އެކަންކަން ކުރުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންމެ ރަނގަޅުގެ، ހާއްސަކޮށް މާލޭގެ ރައްޔިތުންނަށް. އެހެންމަ ކައުންސިލަރ ޝުޖާ ދެއްކެވި ވާހަކަޔަށާ މޭޔަރ ދެއްކެވި ވާހަކަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އަޅުގަނޑު ފުރުސަތު ނިންމާލަން. ޝުކުރިއްޔާ. ވަރަށް ޝުކުރިއްޔާ ކައުންސިލަރ އައިފާން. ކައުންސިލަރ ނަހުލާ އެއްޗެއް ވިދާޅުވެ. ކައުންސިލަރ ނަހުލާ. އާދެ، މި އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ، މި ދާއިމީކޮށް، މި އެމީހުންނަށް ރަޖިސްޓްރީ ކޮށްދޭން، ބިން ރަޖިސްޓްރީ ކޮށްދޭކަން އަޅުން ތާއީދު ނުކުރާ ވާހަކަ ހަމަ ދަންނަވާލަން ބޭނުންވަނީ. އިނގޭތޯ، މިހާރު އެގޮތަށް މި ކޮންމެ ބަޔަކަށް ރަޖިސްޓްރީ ހަދާދޭން ވެއްޖިއްޔާ، ބައިވަރު ކުންފުނިތައް އެބަހުއްޓޭ މިހާރު އަޅުން އެގޮތަށް ހަދާދޭން ޖެހޭ. އިނގޭތޯ، ޕޮލިހުން ވެސް އެބަ ބޭނުންކުރޭ ވަގުތީ ގޮތުން ބިމެއް. އެމީހުން ވެސް އަނެއްކާ ފޮނުވަންވީ ދާއިމީ ކުރަން. އަނެއްކާ އެހެން ކުންފުންޏަކުން ފޮނުވަންވީ ދާއިމީ ކުރަން. މިކަން މިގޮތަކަށް މި ކުރާކަށެއް އަޅުގަނޑަކަށް ހަމަ ތާއީދެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ނަހުލާ. ކައުންސިލަރ މި ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ކުރުކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މި އަޅުގަނޑުގެ އެއްގޮތަކަށް ވެސް އެބޭފުޅުން އަތުން ބޮޑު ކުއްޔެއް ނެގުމުގެ އެއްވެސް ވިސްނުމެއް ނެތް. އަޅުގަނޑު ހިތުން އާއްމު ޚިދުމަތެއް ދޭ ބަޔަކު އަތުން ބޮޑު ކުއްޔެއް ނަގާ ވާހަކައެއް ނޫން މި ދައްކަނީ. އަޅުގަނޑުގެ އިއުތިރާޒަކީ ދާއިމަށް އެ ކުންފުންޏަށް އެ ބިން ރެޖިސްޓަރ ކޮށްދިނުމުގަ އޮތް އިއުތިރާޒެއް. އެ އިއުތިރާޒް އަޅުގަނޑު އުފަންވަނީ ހަގީގަތުގަ އަޅުގަނޑުމެން އެ ވިދާޅުވި އެކްސްޕީރިއަންސުން. އަދި އަޅުގަނޑު ހިތުން މިހާރު މާ ސަރުކާރުގެ މުދަލާ، މާލޭ މީހުންގެ މުދަލާ، މި ދަންނަވަނީ ކައުންސިލްތަކުގެ މުދަލާ ވަކިވާ ހިސާބަށް އަޅުގަނޑުމެންގެ މި ސިސްޓަމް މެޗުއަރ ވެގެން އަންނަ ހިނދެއްގަ އަޅުގަނޑުމެން ބަޑަން ލާފަ ހަމަ އެދޭހާ ސަރުކާރު ކުންފުންޏަކަށް އެދޭހާ ބިމެއް އެދުނު މިންވަރަކަށް ހަމަ ރައްޔިތުންނަށް ޚިދުމަތްދޭ ބައެކޭ ނޫނީ، އަސާސީ ޚިދުމަތްދޭ ބައެކޭ ކިޔާފަ ދިނުމަކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެހެން އެރޭންޖްމަންޓްތަކަށް އަޅުގަނޑުމެންނަށް އާދެވެން އެބަހުރި. މާލޭ މީހުންގެ ބިމުގެ މިލްކުވެރިކަން ކުންފުނި ކުންފުންޏަށް ދޫ ނުކޮށްލާ ފަރު ޖެއްސެން އެބަ އޮތް. ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ އެއްގޮތަކަށް އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެން ކުންފުނި ހަދައިން ވަކި ޚިދުމަތް ދޭ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ސްޓޭކެއް އޮންނަން ވާނެޔޭ މާލޭގެ ޔުޓިލިޓީ ޚިދުމަތް ދޭ ކުންފުނިތަކުގެ. އެކި އަޅުގަނޑުމެން ވަކިން ގޮސް ކުރަން އުޅޭ ކަމެއްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމަ ލަންޑަނުގަ ވެސް ހަމަ ދުނިޔޭގެ އެހެން ތަރައްގީ ވެފަ ހުންނަ ގައުމުތަކު ކޮޅުނބުގަ ވެސް ބަލާއިރުގަ މިހާރު ކުނި މެނޭޖް ކުރާނީ ވެސް އެތަނުގެ ސިޓީ ކައުންސިލު ހިއްސާވާ ކުންފުންޏަކުން އިނގޭތޯ. އެއީ މި ދަންނަވާ ވާހަކަޔަކީ ވެމްކޯގެ މާލޭގެ ސްޓޭކު އެއްބައި އަޅުގަނޑުމެން ސިޓީ ކައުންސިލްގެ މިލްކުވެރިކަމުގެ ދަށަށް އަންނަން ޖެހޭނެ އުސޫލީ ގޮތުން. އެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އެއްގޮތަކަށް ވަކި ކުންފުނި ހަދާ ޚިދުމަތް ދޭ ވާހަކައެއް ނޫން. އަދި އަޅުގަނޑު ގަބޫލު ކުރަން މޭޔަރ ތި ވިދާޅުވި ގޮތަށް އެފަދަ ކަމެއް ކުރުމުގެ ސްކޯޕެއް ހަގީގަތުގަ ނުވެސް ނެތްމެ ވަކިން ކުރުމުގެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސައިފް. ސުޖާ އެއްޗެއް ވިދާޅުވަން. އާދެ، މި އަޅުގަނޑު ހަމަ މި އެއްވާހަކައެއް ދެންމެ ސައިފް ފާހަގަކުރައްވައިފި އިނގޭތޯ. މި އަނެއް މި އަޅުގަނޑުމެން މި ހާއްސަކޮށް މި ލޯކަލް އޮތޯރިޓީ ކުންފުނި ނަގައިގެން މި ކުރެވޭނެ ޒާތުގެ މަސައްކަތާ ނުކުރެވޭނެ ޒާތުގެ މަސައްކަތް ހުންނާނެ. ގްރޭޓާ މާލެ އޭރިއާގެ ކުނި މެނޭޖް ކުރުމަކީ ސިޓީ ކައުންސިލްއަށް އަޅުގަނޑުމެން އެކަނި މެނޭޖް ކުރެވޭ ވަރުގެ ވަރަށް ބޮޑު ކަމެއް މީ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުގެ ވެސް ވިސްނުމަކީ މި ހިދުމަތް ގްރޭޓާ މާލެ އޭރިއާގަ ދޭއިރުގަ އޮންނަން ޖެހޭނެ އަޅުގަނޑުމެންގެ ވެސް ހިއްސާއެއް އޭގަ ޕަސެންޓެއް ލިބެން ޖެހޭނެ މީގެ. މިހެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ މިހާރު އަމަލު ކުރެވޭ އުސޫލު އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން އަތޮޅު ތެރޭގަ ވެމްކޯގެ ބްރާންޗްތައް އުފެދޭ އިރުގަ މި ހަމަ އަތޮޅު ތެރޭގެ ކައުންސިލްތަކުގެ އިހްތިސޯސް ހިމެނޭ ސަރަހައްދުތަކުގަ ވެމްކޯގެ ބްރާންޗްތައް ގާއިމް ކުރާއިރު ދައުލަތުން މި ބަޖެޓް ކައުންސިލްތަކަށް ދެއްވާއިރު އިންނަ ކުނި މެނޭޖް ކުރުމުގެ ބަޖެޓް އެބަ ވެމްކޯއަށް ޑައިވާޓުވޭ. އެކޯޑު އެއްކޮށް ބަދަލުވޭ. އެހެންވީމަ، އޭގެ މާނަޔަކީ އެޒް އަ ކުންފުނި، އެ ކުންފުންޏަށް މުޅި ބެނިފިޓް އެބަ ލިބެޔޭ. އެހެންނަމަވެސް، އަޅުގަނޑުގެ މައިގަނޑު ވާހަކަޔަކީ، އަޅުގަނޑުމެން މި ބޮޑު ސަރަހައްދުގެ ކުނި މެނޭޖް ކުރުމަށް ސަރުކާރު ސައްތައިން ސައްތަ ހިއްސާވާ ކުންފުންޏަކާ ހަވާލުކޮށްގެން، އަޅުގަނޑުމެން މާލެ ރައްޔިތުންގެ ބިން ބޭނުން ކުރާ ކަމުގަ ވަންޏާ، އެ ރައްޔިތުންގެ ހިއްސާއެއް ނުވަތަ އެ ރައްޔިތުންގެ އެ ބިމަށް ލިބެންޖެހޭ މަންފާއެއް އޮންނަން ޖެހޭނެ ނުވަތަ ހިއްސާއެއް އޮންނަން ވާނެ. އެހެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ، މީގެ ސަބަބުން ރައްޔިތު މީހާއަށް ވަނީ ކޮން ފައިދާއެއްތޯ ދެނެގަތުން ވަރަށް މުހިއްމު. އަޅުގަނޑު އެއްވާހަކަ ދަންނަވާލާނަން ހުޅުމާލޭގެ މި މުނިސިޕަލް ހިދުމަތް އެއްކޮށް އަދި އަޅުގަނޑުމެންނަށް އަދި ބަދަލެއް ނުވޭ ސިޓީ ކައުންސިލް. ބަދަލު ނުވާއިރުގަ ހުޅުމާލޭގެ ކުނި މެނޭޖް ކުރުމުގެ ހުރިހާ ކަމެއް މިހާރު ބަލަހައްޓަމުން ގެންދަނީ މި ވެމްކޯއިން އިނގޭތޯ. ވެމްކޯއިން އެޗްޑީސީން މި އޮންނަނީ ބިމެއް ދީފަ. އެކަމަކު، ރައްޔިތު މީހާ މި އަޅުގަނޑުމެންގެ މި ސަރުކާރު ވުޖޫދުވި ފަހުން އައިސް ވަރަށް ބޮޑު ލުޔެއް މިހާރު ދެއްވައިފި ރައީސުލްޖުމްހޫރިއްޔާ. އެހެންނަމަވެސް މީގެ ކުރީގަ މިހާރު ދެއްވާފައި ލުޔަކީ ވެސް ހަގީގަތުގަ އެންމެ ނިކަމެތި އާއިލާއަކަށް މެނޭޖް ކުރެވޭ ވަރުގެ ފީއެއް ނޫން. ރައްޔިތު މީހާ އަމިއްލައަށް އޭނަގެ ގޭގެ އިންނަ ބާ ސޯފާ ސެޓު އެއްލާލަން ވިއްޔާ ހާހެއްހާ ރުފިޔާ ހަރަދު ކުރަން އެބަޖެހޭ މީގެ ކުރިން. އެހެންނަމަވެސް މިހާރު ބޮޑު ޑިސްކައުންޓެއް ދީފަ އޮތަސް އަދިވެސް އެއީ އެންމެ ނިކަމެތި ރައްޔިތު މީހާ މެނޭޖް ކުރެވޭ ވަރުގެ ކުއްޔެއް. އެހެންނަމަވެސް ބިން މިއޮއްދެނީ ހިލޭ. އެހެންވީމަ ހިލޭ ބިމެއް ދޭ ކަމުގަ ވަންޏާ އޭގެ މަންފާ ރައްޔިތުންނަށް ކުރާ ގޮތަކީ ކޮބާކަން އަޅުގަނޑުމެން އެބަޖެހޭ. އެ ޑިސްކަޝަން ހިނގަން އެބަޖެހޭ. މާލޭގެ ރައްޔިތުންނަށް މާލޭ ރައްޔިތުންގެ ބިމުން އިންސައްތައިން އެގްރިމެންޓެއްގެ ދަށުން ވިޔަސް ކުޑަ ކުއްޔަކަށް ނަމަވެސް، ދިގު މުއްދަތަށް ނަމަވެސް، ހިލޭ ނަމަވެސް ދޭ ކަމުގަ ވަންޏާ އެ ރައްޔިތުންނަށް ފައިދާ ވަނީ ކޮން ގޮތަކަށްކަން މި ކައުންސިލުން އެބަ ޖެހޭ މާލޭގެ ރައްޔިތުންނަށް ކިޔާދޭން. ތިމަންނަމެން މި ބިން އެބަ ދެމޭ، މި ބިން މި ދެނީ މިވެނި ގޮތަކަށޭ، މިވެނި ރޭޓެއްގައޭ، މި ދެނީ ތިބޭފުޅުންނަށް މި އިންސައްތަ ތިބޭފުޅުން ހޯދާ ހިދުމަތުން ލިބޭ ގޮތަށޭ. އެހެންވީމަ މީ އަޅުގަނޑުގެ މައިގަނޑު ވާހަކަޔަކީ ތާއީދު ކުރަމޭ. އެހެންނަމަވެސް ތާއީދު ކުރާއިރު އޭގެ ސަބަބު މާލޭގެ ރައްޔިތު މީހާ، މިރަށުގަ ދިރިއުޅޭ ރައްޔިތު މީހާޔަށް ވަނީ ކޮން ފައިދާއެއްތޯ ބެލުމަކީ މުހިއްމު ކަމެކޭ. މީގެ ކުރިން ނެތޭ ފައިދާއެއް ވެފަ. ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ހިދުމަތް ދެނީ ވިޔަފާރި އުސޫލުން. ރައްޔިތު މީހާއަށްވާ މޮޅެއް ފައިދާއެއް ނެތޭ. އެހެންނަމަވެސް ވެމްކޯ މި ސަރުކާރު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރު ވުޖޫދުވި ފަހުން ޑިސްކައުންޓުތަކެއް ލިބިއްޖެ. އެހެންނަމަވެސް އެންމެ ނިކަމެތި މީހާޔަކަށް އޮޕްޝަނެއް މިހާރަކުވެސް ނޯވެޔޭ. ހަމަ ޕިކަޕެއް ވައްދަންޏާ ވައްދަންޖެހެނީ އެހާ ބޮޑު ކުލި ދީފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހިނގާށޭ މިއަށް މާލޭގެ ރައްޔިތުންނަށް ލުއި ހޯދަދޭން. މިއޮތް މުއްދަތުގަ މޭޔާގެ ލީޑަޝިޕްގަ އަޅުގަނޑު ބޭނުމޭ ވެމްކޯޔާ ވާހަކަ ދެކެވިގެން މީގަ އޮތް ފައިދާއަކީ ކޮބާކަން ރައްޔިތުންނަށް ލިބޭ މަންފާގެ މައްޗަށް އަޅުގަނޑުމެން މި ވެމްކޯޔަށް ލުއިތަކެއް ދިނުން އެއީ ރަނގަޅު ކަމެއް. އެހެން ނަމަވެސް ހިލޭ ސާބަހަށް ދިނުމަށް ވުރެން ހަމަ އަޅުގަނޑުމެން ވެސް ޖެހޭ އެބަ ރައްޔިތުންނަށް ޖަވާބުދާރީ ވާން ޖެހޭ ބަޔަކަށް ވާތީވެ، މިކަމުގަ ރައްޔިތުންނަށް އޮތް މޮޅު އިތުރު ގޮތަކީ ކޮބާކަން ވެސް ހޯދެން. ޝުކުރިއްޔާ. އާދެ، ހުރިހާ ބޭފުޅުންގެ ހަމަ މި ހިޔާލުތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު ހަމަ ވެމްކޯޔާ އިތުރަށް މަޝްވަރާކޮށް، ވެމްކޯ މިހާރު ވަނީ ފައިދާތޯ ގެއްލުންތޯ އަޅުގަނޑުމެން ބަލަން ވަރަށް މުހިއްމު. އެ ވެމްކޯ އެދެނީ ވަރަށް މުހިއްމު ހިދުމަތެއް. ދޭރުގަ އަޅުގަނޑުމެން ވެމްކޯ އިތުރު ބުރައެއް ވާ ގޮތަކަށް ކަމެއް ކޮށްފި ކަމަށް ވަންޏާމު ވެމްކޯއަށް އަނެއްކާ އޭތި ޕާސް ކުރާނީ މި ރައްޔިތުންނަށް. އެހެންވީމަ ރައްޔިތުންނަށް މި ހަރަދެއް ޕާސްވާ ގޮތަށް އަޅުގަނޑުމެން ކަމެއް ނިންމާފި ކަމަށް ވަންޏާމު އެއީ މި ހަމަ ކައުންސިލަރ ސުޖާ ވެސް އަދި ހަމަ އައިފާން ސައިފް އެންމެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން އެދޭ ގޮތެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އެމީހުންނާ މަޝްވަރާ ކުރާނަން ކިހިނެއްތޯ މިކަން ކުރިއަށް ގެންދެވޭނެ. ދެން މި އަޅުގަނޑުމެން އެންމެންނަށް އެބަ އެނގޭ މި ވެމްކޯ ތަންތަނާ މި ބައެއް ތަންތަން ކުރިނާރާ މުޅި އެމީހުންނަށް ލިބޭ އާމްދަނީ، އެއްކަމަކީ އާމްދަނީ، އަނެއް ދެން ދަށްވުމާ މިހިރަ ކަހަލަ ކަންތައްތައް އެބައުޅޭ. ދެން ހަމަ މި އެކި އެކި ހަރަދުތަކާ ހުރެ މި އެމީހުންނަށް އެ ކުރިނެރުގެން އުޅެނީ. އެހެން ވަރަށް ބާ އުޅަނދުފަހަރާ، ވަރަށް ބާ އެއްޗިހި ހިފައިގެން އެމީހުން އުޅެނީ. އެހެން އެމީހުންނަށް ވެސް ލާރި ލިބިގެން އެމީހުން ވެސް ހަރުދަނާ ކޮށްދެވުނީ ކަމަށް ވަންޏާ އެމީހުން އެ ދޭންވާ ހިދުމަތް ދެވޭނެ. އެހެން އަޅުގަނޑުމެން އެންމެން ވިސްނަން އެބަޖެހޭ އެތަންތަން ހަރުދަނާ ކޮށްދިނުމަށް ކުރެވޭނެ ކަންތައްތަކާ އަދި އަޅުގަނޑުމެން މެންޑޭޓް ކޮށްފަ ހުރި ކަންތައްތަކެއް އެމީހުން ކޮށްދެނީ. ކުނި މެނޭޖް ކުރުމަކީ ކައުންސިލްގެ ޒިންމާއެއް، ކަރަންޓު ދިނުމަކީ ކައުންސިލްގެ ޒިންމާއެއް، ފެން ދިނުމަކީ ކައުންސިލްގެ ޒިންމާއެއް. އެހެންވެއްޖެއްޔާ އެ ޒިންމާ އެމީހުން އަދާކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް އެމީހުންނަށް މިވަގުތު ފައިދާ ނުވެގެން އުޅޭ އިރުގަ އަޅުގަނޑުމެންނަށް އަދި ސަރުކާރުން ބޮޑެތި ސަބްސިޑީ، އެމްޑަބްލިއުއެސްސީ ސަބްސިޑީ އެބަދޭ، މި އަނެއް ސްޓެލްކޯ ސަބްސިޑީ އެބަދޭ، ވެމްކޯ އަޅުގަނޑަކަށް ނޭނގެ ސަބްސިޑީއަކަށް ނުދޭ ކަމެއް. އެހެނަސް މި ވަރަށް ބޮޑެތި ސަބްސިޑީތަކެއް މުޅި ހުރިހާ ތަނެއް އޮޕަރޭޓް ކުރަމުން އެދަނީ. އެހެންވީމަ އިތުރު އަޅުގަނޑުމެން މި ބިންތަކަކީ ރައްޔިތުންނަށް ހިދުމަތް ދޭން ހުރި ބިންތަކެއް، ރައްޔިތުންގެ ބިންތައް. އެހެންވެއްޖެއްޔާ އެ ބިމުން އަޅުގަނޑުމެން އެމީހުންނަށް އިތުރު ބާޑަނެއް އަންނަ ގޮތަށް ކަމެއް ނިންމާފި ކަމަށް ވަންޏާމު އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެއީ އިތުރު ރައްޔިތުންނަށް ނިކަމެތިކަން ދެވޭނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ވެމްކޯއާ ވާހަކަ ދައްކާނަން ކިހިނެއްތޯ މި ދީފިއްޔާ އިތުރު ރަނގަޅު ކަމެއް އައިސްފާނެތޯ ނޫނީ މި އަޅުގަނޑުމެން ނިންމާ ނިންމުން ސަބަބުން އިތުރަށް އެބޭފުޅުން ދަތިވެދާނެތޯ ނޫންތޯ އަޅުގަނޑު ވާހަކަ ދައްކާފަ އަޅުގަނޑު އަނބުރާ މީތި އަނެއް ކައުންސިލުން އަލުން ގެންނާނަން. ޒަމީރު އެއްޗެއް ވިދާޅުވަން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މާލެ ސިޓީގެ ރައްޔިތުންނާ ދޭތެރޭގަ މި ކުނި އުކުން ނޫނަސް އެހެން ކަންތައްތަކުގަވެސް މޭޔަރގެ ވިސްނުންފުޅު ތި ގެންގުޅުއްވާ ގޮތާ ދޭތެރޭގަ ހަމަ އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން އަދި އެކަމަށް ތައުރީފް ކުރަން އިނގޭތަ. ދެން މި ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެން ވެމްކޯއާ ގުޅިގެން މިހާތަނަށް ކުރި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި މައުލޫމާތަކީ މީގެ ކުރީގަ 30% މީހުންނޭ ރަޖިސްޓްރީ ކޮށްފަ ހުރީ. އެ 30%ގެ ތެރެއިން ވެސް 30%އޭ ފައިސާ ދައްކަނީ. އޭރުގަވެސް ހަމަ ވެމްކޯ އިން ހާލަތުގެ މިހާރުވެސް ވެމްކޯ އޮތީ އަޅުގަނޑަށް ފެންނަ ތަނުގަ. އެކަމަކު މިހާރު ކޮންމެ ހައުސް މީޓަރަކުން އެބަ ނަގޭ 150 ރުފިޔާ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، މާލޭ ސިޓީގެ މަގުމައްޗަށް މި ނެރޭ ކުންޏަކީ ހިންމަފުއްޓަކުން ކުޅުދުއްފުއްޓަކުން އަންނަ ކުންޏެއް ނޫނޭ. މިހާރު ގޭގެއިން ނެރޭ ހަމައެކަނި މި ސޯކުލިން ފުޅިވެސް އެމީހުން ކޮތަޅަކަށް ލާފަ ނެތި އެއްލާ ނުލޭ. މީ އާއްމު ރައްޔިތުންގެ ޝަކުވާ. އެހެންވީމަ އަޅުގަނޑުމެން މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ ވެމްކޯއާ އާއްމު ރައްޔިތުންނާ އޮންނަ ގުޅުން މިއަށްވުރެން އެބަ ރަނގަޅު ކުރަން ޖެހޭ. އަދި ސިޓީ ކައުންސިލް މެދުވެރި ކޮށްގެން ނަމަވެސް، މިހާތަނަށް އާއްމު ރައްޔިތުންނަށް އިނގިފަ އޮންނަ އެއްޗަކީ ވެމްކޯއަށް ކުނި އުކާލެވެނީ ހަމަ ފައިސާ ދީފައޭ، ހިލޭ އުކައެއް ނުލެވޭ. އެކަމަކު އަޅުގަނޑު އެންމެ ފަހުން މި ދާއިރާ ތެރޭގަ ދިމާވި މައްސަލައިގަ ވެމްކޯއާ މަޝްވަރާ ކުރިއިރު ވެމްކޯއިން މި ބުނަނީ ސައިކަލުގެ ކުނިކޮތަޅު ގޮސް އެއްލާ ލެވޭނެ ފުރުސަތު މިހާރު އޮބޯތޭ ހިލޭ. އެކަމަކު ކޮން ރައްޔިތަކަށްބާ އެކަން އިނގެނީ؟ ކޮންމެ ރައްޔިތަކަށް އިނގެނީ އަގާ ނުލާ ކުނި ނޫކޭކަން. އެކަމަކު މިހާރުވެސް އޮބޯތޭ އެ ފުރުސަތު ރައްޔިތު މީހާޔަށް އަތުން ކުނިކޮތަޅު ގެންގޮސް ވެމްކޯގަ ހުންނަ ޑަސްބިންއަކަށް ލުމުގެ. އެހެންވީމަ ވެމްކޯއިން އެބަ ޖެހޭ، ވެމްކޯއިން މިކުރާ މަސައްކަތާ، ވެމްކޯއަށް ސަރުކާރު މިދޭ ސަބްސިޑީޒާ އަދި ސިޓީ ކައުންސިލުން ދޭ އެއްބާރުލުމުގެ ތެރެއިން އާއްމު ރައްޔިތުންނަށް ހަމަ މިތަނުގެ އެންމެ ކައުންސިލުން ފާހަގަކުރިހެން އާއްމު ރައްޔިތުންނަށް އެބަ އިނގެން ކޮން ލުއިތަކެއްތޯ ތިމަންނަމެންނަށް މި ދެވެނީ، ކޮން ކަމެއްތޯ ތިމަންނަމެންނަށް ކޮށްދެވެނީ، ސިޓީ ކައުންސިލުން ދޭ އެއްބާރުލުމާ އަދި ސަރުކާރުން މިދޭ ސަބްސިޑީޒްގެ ތެރެއިން ތިމަންނަމެންނަށް ހުރި ދަތިތަކަކީ ގޮންޖެހުމަކީ ކޮބައިކަން. މިކަން ވަރަށް ގާތުން ރައްޔިތު މީހާއަށް އިނގެން އެބަ ޖެހޭ. އެހެންވީމަ މި މައުލޫމާތު ރައްޔިތު މީހާއަށް ވެމްކޯ އަދި ސިޓީ ކައުންސިލް މެދުވެރިކޮށް ގިނަގިނައިން ސޯޝަލް މީޑިއާގަ އަދި އެހެން ގޮތްގޮތަށް ދިނުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ޒަމީރު. ތި ހިލޭ ތި ކުނިކޮތަޅު އެއްލާލާ ކަމުގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބުނީ މިދިޔަ ހަފްތާ ތެރޭގަ މި އިންޑަސްޓްރިއަލް ސަރަހައްދު ސާފު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެދިގެން ހުރިހާ ސަރުކާރު މުއައްސަސާތަކާ މިނިސްޓްރީތަކުން ވަނީ ވަރަށް ރަނގަޅަށް އެކަން ކޮށްދެއްވާފަ. އެ ޖަލްސާ ތެރޭގަ މި އަޅުގަނޑު ކުރިން ސުވާލެއް މިހާރު އެގޮތަށް އެއްލާލަން ފުރުސަތު ނެތިގެން މީހުން މަގުމައްޗަށް އެއްލާލަނީއޭ. މި މިކްސްޗަރު ކަހަލަ އެއްޗެއް އެއްލާލަނީ. ދެން އެދުވަހު އެބޭފުޅުން ވިދާޅުވި ނޫނެކޭ އެ ފުރުސަތު އެބައޮތޭ. ދެން އަޅުގަނޑު ދެންނެވިން ހަމަ ޒަމީރު ތި ވިދާޅުވި ގޮތަށް ތިއްޗި ތަންކޮޅެއް ބޮޑަށް އިޝްތިހާރު ކޮށްލާ ރައްޔިތުން އެނގޭވަރު ކޮށްލަދޭށޭ. އެހެން އެ މަސައްކަތް އެބޭފުޅުން ފައްޓަވާނެ ވަރަށް އަވަހަށް އެ މައުލޫމާތު ހިއްސާ ކުރަން. ސީދާ ރަސްމީކޮށް އަޅުގަނޑަށް ސީދާ ރަސްމީ ސިފައެއްގެ ސިޓީގަ ނާންނާތީ އަޅުގަނޑު އެ ވާހަކަ ނުދައްކާ މަޑުކުރަނީ. އެއީ ޖަލްސާގެ ތެރެއިން ދެކެވުނު ވާހަކައަކަށް ވާތީ ހަމަ ހިއްސާ ކޮށްލީ އަނެއްކާވެސް އެ ވާހަކަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެން އަޅުގަނޑު މިއަދު މި މަޝްވަރާތަކާ އެއްގޮތަށް އަޅުގަނޑު ވެމްކޯގެ ޓީމާ ވާހަކަ ދައްކާފަ އަލުން އަނބުރާ މި ދެފަރާތު އެއްބަސްވެ ގޮތެއް ކައުންސިލް އަނބުރާ ގެންނާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިތާ މިހިރީ އެންމެ މުވައްޒިފެއް، ދާއިމީ މުވައްޒިފެއް. ދެން އަޅުގަނޑުމެންގެ ޓާގެޓަކީ އަސްލުގަ މި ކައުންސިލަށް މީހުން ނައިސް ގޭގަ ތިބެން ހިދުމަތް ލިބޭނެ ކަހަލަ އިންތިޒާމްތައް ހަމަޖައްސާ ވީވަރަކުން މަދުކުރުން. އެހެންވެއްޖެއްޔާ މިތަނުގެ އައިޓީ ނެޓްވޯކް ވަރަށް ވަރުގަދަ ކުރަން އެބަޖެހޭ. މިހާރު އަޅުގަނޑަށް މި ލިބި މައުލޫމާތު އަލީގަ ވަރަށް ބޮޑެތި ކޮންސާންސް އެބަހުރި އަޅުގަނޑު ސިސްޓަމް ތެރޭގަ. މި އެގޮތަށް މި ބެލުމުގަ މިހާރު ރީޖަންގެ މައުލޫމާތު މި ލިބެނީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ހުރިހާ ސަރވަރތަކެއް ހުރީ، މި ސަރވިސް ނުކުރެވޭ ސަރވަރތަކެއް އަޅުގަނޑުމެން ހުރީ. އެކަމަ އެއްޗެހި މި ގަންފަ މިހިރީ 2022 ވަނަ އަހަރު ގަންއިރު ގަނެފަ މިހިރީ މި ތަންކޮޅެއް އައުޓްޑޭޓެޑް އެއްޗިތަކެއް. އެހެންވީމަ މި އެގޮތަށް ބަލާ އަދި މުޅި ނެޓްވޯކް ވެސް އަޕްގްރޭޑް ކުރަން ޖެހޭ. އެއީ މި ރާއްޖޭގެ ދެބައިކުޅަ އެއްބައި މީހުންނަށް ހިދުމަތްދޭ ތަނެއްގަ މި ނެޓްވޯކާ މި އައިޓީ ނިޒާމްތައް ވަރުގަދަވެ ހުންނަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން އަތުގަ ރަނގަޅު މީހުން ނެތީ އަޅުގަނޑުމެން މި ކަންތައްތައް ހަރުދަނާ ނުކޮށްދެވޭނެ. އެހެންވީމަ އެޑްމިނިސްޓްރޭޓިވް ބެކްގްރައުންޑް ހުންނަ ސޮފްޓްވެއާ އިންޖިނިއާ މިކަހަލަ މީހުން އަޅުގަނޑުމެން ތެރޭ ތިބެގެން މިކަން ހަރުދަނާ ކުރެވޭނެ. ދެން އަޅުގަނޑުގެ އަމާޒަކީ މިވަގުތު އަޅުގަނޑު މިގޮތަށް ނެގިޔަސް އަސްލު މި ސިވިލް އޮނިގަނޑު ތެރެއަށް މި މީހުން ފައްތަން ފަހުން ސިވިލް ވާހަކަ އެއީ. މިގޮތަށް މި ނެގި މިދިޔަ ދައުރުގަ ހަމަ ވަރަށް ރަނގަޅު މަސައްކަތެއް ކޮށްފަ އެބަހުރި އަޅުގަނޑުމެންގެ ހަމަ ކޮންސަލްޓަންޓް ގޮތުގަ ނެގި ބޭފުޅުން. އެހެންވީމަ ރަނގަޅު ނިމުމެއް ނިމުމަކީ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އެކަމު މި ދައުރު ބަދަލުވެގެން ދާއިރުގަ އެމީހުންނަކީ ޕަރމަނަންޓް މީހުންނަށް ނުވާތީވެ މުޅި ތަން ކްރޭޝް ވަނީ. އެހެންވީމަ މިތަނަކީ ކޮންޓިނިއުކޮށް މި ދާއިމަށް ހިދުމަތް ދޭ ވަރުގަދަ ތަނަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ސިވިލް އޮނިގަނޑު ތެރެއަށް ފައްތަން ގެންނަން އެބަޖެހޭ ރަނގަޅު ހަރުދަނާ ވަރުގަދަ މީހުންތަކެއް. އެހެން މި މީސްމީހުން ގެނެސް މި މަސައްކަތް ކުރަމުންދާއިރު އަޅުގަނޑު ސިވިލް ސަރވިސްއާ ވާހަކަ ދައްކަމުން ދާނަން މި މަތީ ފަޑިއަށް ރަނގަޅު މީހުންތަކެއް ލާ މިތާ ކެޕޭސިޓީ ބިލްޑް ކުރުމަކީ މުހިއްމު ކަމެއް. އެކަން ނުކޮށްޖެ ކަމަށްވަންޏާ އަނެއްކާ އަޅުގަނޑުމެން މި ކުރާ ހުރިހާ މަސައްކަތެއް ހަމަ ރައީސް މުއިއްޒު ކުރި މަސައްކަތް ހަމަ އުނދަގޫތަކެއް އެބަހުރި އެބޭފުޅުން ދިޔާމަ. އެހެން އަނެއްކާވެސް އެ މަސައްކަތް އަނެއްކާ އަލުން ބަލުން ފަށާގަނެގެން މި ގެންދަނީ. އެ ހިސާބުން އަޅުގަނޑު މި ގެންދަނީ ކުރިއަށް. އެހެންނަމަވެސް މި ދާއިމީ ވަރުގަދަ ބަޔަކު މިތާ ނެތީ އަޅުގަނޑުމެންނަށް މިތަނަކީ ވަރުގަދަ ހިދުމަތް ދޭ ތާކަށް ނުއެއް ހެދޭނެ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ އަސްލުގަ އަޅުގަނޑު ސޮފްޓްވެއާ އިންޖިނިއަރ ނަގަން ހުއްދަ ދެއްވަން މި މަސައްކަތްތައް ބާރަށް ކުރިއަށް ގެންދަން. އެހެންނޫނީ ހަމަ އަނެއްކާވެސް މިގޮތަށް އޮންނާނީ މިތަން. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މިކަން ހުއްދަ ދެއްވަން ތިބޭފުޅުން ސޮފްޓްވެއާ އިންޖިނިއަރ ނަގަން. އާދެ. ނާޒިމާ އެއްޗެއް ވިދާޅުވަން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އަނެއް ކުރީގަ ވެސް އަޅުގަނޑުމެން ދައްކަމުން އައި ވާހަކަ އަދި ވަރަށް ގިނަ ފަރާތްތަކުން ހަމަ މޭޔަރ ނިސްބަތްވާ ޕާޓީގެ ފަރާތުން ވެސް މި ކައުންސިލަށް މި ކޮންސަލްޓަންޓުން ނަގާ ވާހަކަ އޭރު ދައްކަމުން ދިޔަ. އަޅުގަނޑުމެން މީގެ ކުރީ ދުވަހެއްގަވެސް މިކަމުގަ ވޯޓުގަ ބައިވެރި ނުވި ސަބަބަކީ ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލުކުރަން ކައުންސިލަށް އެބަ ބޭނުންވޭކަން މި މުވައްޒަފުން އަދި ރަނގަޅު އެޑްމިނިސްޓްރޭޓިވް ބޭފުޅުން ބޭނުންވޭކަން. އެކަމަކުވެސް އަޅުގަނޑުގެ މައްސަލަޔަކީ ކައުންސިލްގަ ތިބި ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މުސާރަ ކުޑަވުމާ އެމީހުންނަށް އަނގަޔާ އަތާ ދިމާވެގެން ނުވެގެން އުޅޭ އިރުގަ މި ގޮތަށް ބޮޑެތި، ރިޑިކިއުލަސްލީ ބޮޑެތި މުސާރަތަކަށް ކޮންސަލްޓަންޓުން ނެގުން މި އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް. ދެން މޭޔަރ ތި ވިދާޅުވިހެން މި ސިވިލް ސަރވިސްގެ އޮނިގަނޑަށް މިކަން ފައްތަން ފަހުން ވަރަށް އުނދަގޫވާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ މިހާރުވެސް މިކަހަލަ ބޮޑެތި އަދަދުގެ މުސާރައަށް މީހުން ނެގީމަ. އެހެންމަ އެއީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމެއް. އެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ ތިޔަ އެއްޗެއް ދަންނަވާލާފަ މި ސުޖާ ފުރުސަތު ދެއްވަންތޯ؟ މި ސިވިލް ސަރވިސް މުސާރަ މިތާ ކުޑައެއް ނޫން. 50,000، 60,000 މުސާރަ ގެންދާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. މިއަދު އިއްޔެގަ އަޅުގަނޑަށް އެބައޮތް ޝީޓް ލިބިފަ. ދެން އަޅުގަނޑު ޝީޓް އެކަން ގޯތުރޫކޮށްފަ ތިބޭފުޅުންނަށް ހުށަހަޅާނަން. ސިވިލް ސަރވިސް މުވައްޒަފުން މިތަނުން ގެންދަނީ ކިހާ ފައިސާތޯ ނޫންތޯ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދައްކާނަން ޑޭޓާ. އެހެން އެ ޑޭޓާ ހޯދަން އަޅުގަނޑަށް، ޑޭޓާ ހޯދަން ވެސް އެހާ ވަގުތު ނަގާ. ޑޭޓާ ބޭނުންވެގެން އަޅުގަނޑު ބުނެގެން އުޅޭތާ ދޮޅުމަހަށް ވުރެން ގިނަ ދުވަސް ފަހުން ޑޭޓާ މި ލިބުނީ. އެހާވެސް އުނދަގޫކޮށް މިތަން މި ހިނގަމުން މިދަނީ. ހަމަ ކައުންސިލް ބޭފުޅުންނަށް އަސްލު އަޅުގަނޑު ބޭނުން މިކަން އަންގާދޭން ވެސް. އެހެންމަ އެހާ ދަތިކޮށް ޑޭޓާ ލިބުމާ މި ކެޕޭސިޓީ މައްސަލަތައް ހުރުމުގެ މައްސަލަ ހަމަ އިންތިހާ ބޮޑުކޮށް މިތަން. އެހެންމަ އަޅުގަނޑުމެންނަކީ 12 އަހަރު ގިނަ ދުވަސް ކައުންސިލަކަށް ވާއިރު މިތަން އޮތް ހާލަތަކީ މިއަދުވެސް އަޅުގަނޑުމެން އެބަ ފެނޭ ހަތް ތަނެއްގަ މަސައްކަތް ކުރަމުން އެބަދޭ. ދިވިއިރުގަ ތަންތަނުގަ ތިބި މީހުންގެ ކެޕޭސިޓީގަ އެބަހުރި މައްސަލަތަކެއް. އަދި ކޯޕަރޭޓް ކުރުމުގަ ހުރި މައްސަލަތަކެއް އެބަހުރި. އަޅުގަނޑުމެންނަކީ ޑިމޮކްރެޓިކް ނިޒާމްތަކަށް މި ތަބާވާ ބަޔަކަށް ވާތީ އަޅުގަނޑުމެން ވަރަށް އޯޕަންކޮށް މި ވާހަކަ މި ދައްކަނީ. ހުރި މައްސަލަތައް ވާހަކަ ދައްކާ ނޫނީ ހައްލެއް ނުކުރެވޭނެ. އަދި މި ހިތްހަމަ ޖެހުނަސް ނުޖެހުނަސް އަޅުގަނޑުމެންނަށް ދިމާ އަޅުގަނޑު ޖެހޭނެ ތިބޭފުޅުން ހިއްސާ ކުރަން މި ވާހަކަ. ޕަބްލިކް ހިއްސާ މި ކުރެވޭނެ. އެހެން މި އަޅުގަނޑުމެންނަށް ރަނގަޅު ހަރުދަނާ ވަރުގަދަ މީހުން ނުލާ ތިބުމުން މި މައްސަލަ މި ދެވެނީ. އެހެން އަޅުގަނޑުގެ ޕްލޭނެއް އެބަ އަޅުގަނޑު ގެންގުޅެމޭ. އަޅުގަނޑު އެ ޕްލޭން މި ހިއްސާ ކުރަން މި ދެނީ. އެހެންމަ މިވަގުތު ސިވިލް ސަރވިސްގަ އިސްކޮށް ތިބި މީހުން ހަމަ އެބަ ގެންދޭ ހަމަ ބޮޑެތި އަދަދު މުސާރަ. 50,000 އެބަ ގެންދޭ. މި ރޯދަމަހު އަޅުގަނޑަށް މައުލޫމާތު 70,000 ގެންދިޔަ ކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބޭ. އެހެންމަ މި ބޮޑެތި އަދަދު މުސާރަ މި ކިޔަނީ. އެހެންމަ މި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ހުރި ގޮތް ސީދާ ޑޭޓާ އަޅުގަނޑު މި ބަލާފަ ތިބޭފުޅުން ހިއްސާ ކުރަމުން ދާނަން. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ކައުންސިލަކަށް އަޅުގަނޑު ތިބޭފުޅުން ހިއްސާ ކުރާނަން. ސިވިލް ސަރވިސް މުވައްޒަފުން ގެންދަނީ އެވްރެޖްކޮށް ކިހާ މުސާރައެއްތޯ އަދި ރޯދަމަހު ހާއްސަކޮށް ގެންދިޔަ ކިހާ ވަރެއްތޯ އަޅުގަނޑު ހިއްސާ ކުރާނަން. އެއީ އިނގެން ޖެހޭ އެއްޗެއް. އެ ވަރަށް ގޯސް މައުލޫމާތު ހުރި ކަމަށް މައުލޫމާތު މި ލިބެނީ. އެހެން އަޅުގަނޑު ހިއްސާ ކުރާނަން ތިބޭފުޅުންނަށް ރަސްމީކޮށް އެ މައުލޫމާތު. އޭރުން އަޅުގަނޑުމެން އިނގޭނެ މިތަނަށް ހަމަ ރަނގަޅު ކޮލިފައިޑް މީހުން މިތަނަށް އެޓްރެކްޓް ކުރެވޭނެ ކަމަށް، އެމީހުން ލާ މިތަން ވަރުގަދަ ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ހުރި ގޮތުން ވެއްޖެއްޔާ އެއީ ހަމަ ކުރެވިދާނެ ކަމެއް. އެހެންވީމަ އެ ވާހަކަ ހިއްސާ ކޮށްލީ. ޒަމީރު އެއްޗެއް ވިދާޅުވުން. އާދެ، ޝުކުރިއްޔާ. މޭޔަރ ތި ވާހަކަ ރައްޔިތުންނާ ހިއްސާ ކުރީމަ، އާއްމު ބައްދަލުވުމުގަ ހިއްސާ ކުރީމަ ހަމަ އަޅުގަނޑުވެސް ތިކަމަށް އެއްޗެއް ބުނެލަން ބޭނުން. އިނގޭތޯ؟ މިހާރު މިތަނުގެ ސިވިލް ސަރވިސްގެ މުވައްޒިފުން މިތަނުގަ ރޭގަނޑު ހަމަ 12 ޖަހަންދެން މެދުނުކެނޑި މަސައްކަތް ކުރާ ކަމަށް މިތަނަށް އެބަ އިނގޭ. އެބޭފުޅުން ހަމަ މިތަނުގަ 24 ގަޑިއިރު ކަހަލަ ގޮތަކަށް އެބަ މަސައްކަތް ކުރޭ. އެހެން ވެއްޖެކަމަށް ވެއްޖެއްޔާ އެމީހުންނަށް އެ ލިބޭ މުސާރަ އެކަށީގެންވާ ހަމަ ބޮޑު އަދަދެއް އެބަ ނަންގަވާ. އެކަމަކު މިތަނަށް ކޮންސަލްޓެންޓަކު ހޯދައިގެން ކޮންސަލްޓެންޓެއްގެ މުސާރަ ބޮޑުވެގެން އެ އަނެއް ނާޒިމާ އެ ކުރެއްވި ޝަކުވާއަކީ ނާޒިމާއަށް އެ މައުލޫމާތު ނުލިބޭތީ ކަމަށް ވެދާނެ ފަހަރެއްގަ މިތަނުގެ ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ މުސާރަ ކުޑަކަމަށް. ދެން މީގަ ކޮންމެ ގޮތެއް ވިޔަސް މުނިސިޕަލިޓީ އިރުއްސުރެން މިތަނުގަ ތިބި ދުވަސްވީ މީހުން މިތާނގަ އެބަ ތިބި. އެ ސިސްޓަމަކަށް ނޫން މިހާރު މި ރާއްޖޭގަ މަސައްކަތް މި ހިނގަނީކީ. މިހާރު މިއޮތީ މުޅިން އިލެކްޓްރޯނިކް ޒަމާނެއް. މިތާނގަ މި އޮންލައިންކޮށް ހުރިހާ މަސައްކަތެއް ކުރަމުން ދާއިރުގަ މިތަނުގަ މިހާރުވެސް އޮންލައިން މަސައްކަތްތައް ކުރަމުން ދާއިރުގަވެސް ވަކި ކަރުދާސްވެސް މަދެއް ނުވޭ. ޕްރިންޓު ކުރެވޭ އެއްޗީގެ އަދަދު ހަމަ އިތުރުވަމުން މިދަނީ. ކުރިއަށްވުރެން ވަކި ހަރަދެއްވެސް ކުޑައެއް ނުވޭ. އެހެންވެ މިކަންކަން ރަނގަޅުކުރުމަށްޓަކާ މިވަގުތަށް އަޅުގަނޑުމެންނަށް ސިވިލް ސަރވިސްގެ ތެރެއަށް މުވައްޒިފުން މިހާރުގެ ކިޔަވަން ތިބި މިހާރުގެ މުވައްޒިފުން ނެގެން ނެތްކަމަށް ވެއްޖިއްޔާ، މި ސިސްޓަމަށް ފެތޭ މުވައްޒިފުން ނެގެން ނެތްކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ހުއްޓާލަން ތިބެވޭކަށް ނެތޭ. އަޅުގަނޑުމެން ހަމަ ކޮންސަލްޓެންޓުގެ ގޮތުގަ މީހުން ނަގަން ވެސް މިތަން އެބަ ހަރުދަނާ ކުރަން ޖެހޭ. އެ އަޅުގަނޑަށް ފެންނަ ގޮތް. ދެން ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންނަށް ސިވިލް ސަރވިސްގެ ތެރެއިން އެ ފުރުސަތު ލިބިއްޖިއްޔާ ކިތަންމެހާވެސް ރަނގަޅު އެމީހުން ދާއިމީ ކުރުމަށް ނޫނީ އެކަމަށް މުވައްޒިފުން ނެގުމަށް. އެއީ މިހާރުވެސް މިތަނުގަ އޮންލައިންކޮށް މަސައްކަތް ކުރާއިރުގަ ހަމަ އޮންލައިންކޮށް ހުށަހަޅަން ޖެހޭ އެއްޗިހި މިތަނުގަ ޕްރިންޓް ވެސް ކުރޭ އެބަ. އެ އެއްޗިހި ޕޭޕަރ ވޯކް ގޮތުގަ ފައިލް ވެސް ކުރޭ އެބަ. މިތަނަކީ މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ ވިހާ މަރުވާގެ ޑާޓާ އޮތްތަނެއް ކަމަށް ވާއިރުގަ ގޭގެ ރަޖިސްޓްރީ ހަދަން ބޭނުންވެގެން ވެސް ހަމަ ފޯމެއް ހުށަހަޅާއިރު ވެސް ހަމަ އެންމެންގެ އައިޑީ ކާޑު ކޮޕީއާ މި ހުރިހާ ޑޮކިއުމަންޓަކާ މި ހުރިހާ އެއްޗެއް ހުށަހަޅަން އެބަ ޖެހޭ. އެހެންވީމަ ރައްޔިތު މީހާ މި ބުނަނީ މިތަނުގަ އައިޑީ ކާޑު ނަންބަރު ޖެހީމަ ހުރިހާ މައުލޫމާތެއް ފެންނަން އޮންނާނެ. ކީއްކުރަންތޭ އަޅުގަނޑުމެން އަތުން މި ހުރިހާ މި ފޮޓޯ ކޮޕީތަކެއް ތިތަނަށް ތި ގެންދަނީ؟ އަދި ނުގެންނަ އެއްޗިހީގަވެސް މި ވާގޮތަކީ މިތަނުން ހަމަ ޕްރިންޓުކޮށްފަ ހާޑް ކޮޕީ ފައިލް ކުރޭ އެބަ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ހައްލު ލިބޭނީ އަޅުގަނޑުމެންގެ މިހާރު މިތިބަ މުވައްޒިފުންނަށް މިކަން ނުކުރެވޭކަމަށް ވެއްޖެއްޔާ އިތުރު މިކަން އެކަށީގެންވާ މުވައްޒިފުން ހޯދަން ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު މުވައްޒިފުން މިތަނަށް ރަނގަޅު މުވައްޒިފުން ނެގުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސުޖާ. ޝުކުރިއްޔާ މި މޭޔަރ. މި ހަތަރުވަނަ ކައުންސިލްގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މޭޔަރޝިޕްގަ އެކަންޏެއް ނޫން މިތަނަށް ކޮންސަލްޓެންޓުން ނަގަން ފެށީކީ. ކޮންސަލްޓެންޓުން ނަގާ މޭޔަރ ޝިފާގެ އިރުން ފެށިގެން ވެސް މިތަނުގަ ތިއްބެވި ކޮންސަލްޓެންޓުން އިނގޭތޯ. ދެން އޭރުގެ މުސާރަތަކުގެ ތަފްސީލެއް ނުއެއް ބަލާލެވޭ. އެހެންވީމަ، ހަގީގަތުގަ މި ދިމާވާ މައްސަލަޔަކީ އަޅުގަނޑު އަބަދުވެސް މި ކައުންސިލްގަ ދައްކާ އެއް މައްސަލަ. މީގެ ފެށުން މި އަންނަނީ އަނެއްކާވެސް ހަމަ އެމްޑީޕީ ވެރިކަމުގަ މި ކައުންސިލްއަށް ކުރި އުނދަގޫތަކުގެ ތެރެއިން މި އަންނަނީ މޭޔަރ. އަޅުގަނޑުމެން، އަޅުގަނޑު ޕާސަނަލީ ތާއީދު ކުރި ކަމެއް ނޫން މާލޭގެ މިސްކިތްތައް ޕްރައިވެޓް ކުންފުނިތަކަށް ބަލަހައްޓަން ހަވާލު ކުރުން. މިތާ ޔައުމިއްޔާތަކު ހުންނާނެ އަޅު ދައްކާ އަޅުގަނޑު ބޭނުމެއް ނޫނޭ މިކަން ކުރަން. މިކަމާ ގުޅޭގޮތުން އޭރުގެ ފިނޭންސް މިނިސްޓަރ އަމީރުއާ ވާހަކަ ދެއްކިން. ސިވިލް ސާވިސް ކޮމިޝަން އަޅުމެން ވަރަށް ތަފާތު މުއާމަލާތްތައް ހިންގި މިތާ ސިވިލް އޮނިގަނޑަށް މުވައްޒަފުން ނެގޭނެ ގޮތްގޮތް ހަދާދޭށޭ. އެމްޑީޕީގެ ވެރިކަމުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ބާރުގެ ބޭނުންކޮށްގެން ކައުންސިލް ދުއްޕާން ކުރި ސިވިލް ސާވިސް ތެރެއިން. އަޅުގަނޑުމެން އައްލާހު އިރާދަކުރެއްވި ކުރިއަށް އޮތް ދުވަސްތަކަކީ މި ކައުންސިލް ފުރިހަމަ ގޮތުގަ މި ސިވިލް ސާވިސް ތެރެއިން ރަނގަޅަށް މި ކައުންސިލްތައް ހިންގުމަށް ލިބެންޖެހޭ އެންމެހާ އެއްބާރުލުންތައް ލިބިގެން ސިވިލް ސާވިސް ތެރެއިން ނިންމަންޖެހޭ ކަންކަން ނިމިގެން ހިނގޭނެ ގޮތް އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް މަދު ދުވަސްކޮޅުގެ ތެރޭގަ ފެނިގެން ދާނެ. ކޮންސަލްޓެންޓުންނެއް ނޫން، ކޮންމެ ބަޔަކު ވެސް ނަގައިގެން ރައްޔިތުންނަށް ދޭންޖެހޭ ހިދުމަތްތައް ފުރިހަމަ ގޮތުގަ ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޑިޖިޓަލް މާލެ ޕްރޮގްރާމަކީ މި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މޭޔަރ ކަމުގަ ހިންގަން ފެށި ވަރަށް މުހިއްމު މަޝްރޫއެއް. ދެންމެ ޒަމީރު އަލިއަޅުވާލި އެކަމަށް. މުވައްޒަފުން ލިބޭނެ ގޮތް، ސިވިލް އޮނިގަނޑުގެ ތެރެއަށް މުވައްޒަފުން ނެގޭނެ ގޮތެއް ސަރުކާރުން ނުދައްކައިގެން ފެށެން ކުރަން ޖެހުނު ކަމެއް ހަގީގަތުގަ ކޮންސަލްޓެންޓުން ނެގުން މީ. މީ އަޅުގަނޑުމެންގެ މި ހިތްތަކަށް ގެންނަން ޖެހޭ ކަމަކީ. މީ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ކަމަކީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންސަލްޓެންޓެއް ނެގުމަށްޓަކާ މި ގެނެއްސަ މިއޮތް ޕޭޕަރު އަޅުގަނޑު ތާއީދު ކުރަން. އެހެން ނަމަވެސް، މި ދާއިމީ ގޮތެއްގަ ނެގިގެން ވާނެ އެއްޗެއް ކަމަކަށް ނަހަދަމާ ހިނގާށޭ. އަޅުގަނޑުމެން ހިނގާށޭ މީ ވަގުތީ ކޮންޓްރެކްޓެއްގެ ތެރެއިން މީހަކު ނަގައިގެން މަސައްކަތް ފައްޓާފަ، ސިވިލް އޮނިގަނޑުގެ ތެރެއިން މި ފުރުސަތު މި ކައުންސިލަށް ހޯދަދެވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޭރުން މީގެ ތެރޭގަ ކޮލިފައިޑް ބޭފުޅުންނަށް ފުރުސަތު ލިބެން. އެއްގޮތަކީ އަޅުގަނޑުމެން އެންމެން ވެގެން މިއޮތް މަދު ދުވަސްކޮޅުގެ ތެރޭގަ މި މަސައްކަތް ބާރަށް ކުރުން. އަޅުގަނޑަށް ޔަގީން ސިވިލް ސަރވިސް ތެރެއިން މިއަށް ފުރުސަތު ލިބެން ޖެހޭނެ. މިއަށް ސަރުކާރުގެ ފުރިހަމަ އެއްބާރުލުން މި ކައުންސިލަށް ލިބޭނެ ކަމުގެ 100% ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. އެހެންވީމަ މި ހަގީގަތުގަ މި ދައްކަނީ މުޅި ތަނުގެ ޑޭޓާގެ ވާހަކަ. މިތަނަށް އަންނަން ޖެހޭނީ ސިވިލް ދާއިމީ މުވައްޒަފުން. ދައުރު ބަދަލުވީމަ، މޭޔަރުން ބަދަލުވީމަ، ކައުންސިލަރުން ބަދަލުވީމަ، މި ބަދަލުވާ އުސޫލުން އަޅުގަނޑުމެން މި ނެގޭ ހާއްސަކޮށް މިހެން ހާއްސަ މުހިއްމު ދާއިރާތަކުގެ މީހުން ނެގުމަކީ މި އަސްލު ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރި ވެސް ކަމެއް އިނގޭތޯ. މި ދައްކަނީ މި މުޅި މާލެ ސިޓީ ރައްޔިތުންގެ މުޅި ޑޭޓާގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ ހިޔާލަކީ އެމަޖެންސީކޮށް ކުއްލި ހާލަތެއްގަ ތަން އޮތްޖެ ކަމުގަ ވަންޏާ އަޅުގަނޑަށް ފެންނަނީ ހަމަ ވަގުތީ ޓައިމްލައިނެއްގެ ތެރެއަށް މީހަކު ނެގުން. އެހެން ނަމަވެސް މީގެ ދާއިމީ ހައްލެއް ނޫން މީކީ މޭޔަރ އިނގޭތޯ. ދާއިމީ ހައްލަކީ މިހެން ހުރި މުހިއްމު ދާއިރާތަކަށް ސިވިލް އޮނިގަނޑުގެ ތެރެއިން މީހުން ނެގުން. މިހާރު އަޅުގަނޑަށް ހީވަނީ މިސްކިތްތައް ބަލަހައްޓަން މޭޔަރ ހަމަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންގެ ވާހަކަ އަޑުއައްސަވައިފި. ހަމަ ދިވެހި މުވައްޒަފުންނަށް ޓާގެޓް ކޮށްގެން ހަމަ މިހާރު އެ ދެވެނީ. އެހެންނަމަވެސް މިކަހަލަ ކަންތައްތަކަކީ ކޮންސަލްޓެންޓުން ވެސް މުސާރައެއްވެސް ކުޑައެއްވެސް ނޫނޭ. ރަނގަޅު މުސާރައެއް މިއޮތީ މީގަ ޖަހާފަ. މިހާރަކު ނާންނާނެ އިނގޭތޯ ލިއްލާހިއަށްޓަކާ މަސައްކަތް ކުރާކަށެއް ނާންނާނެ ކިޔަވަން ތިބި ބޮޑު އަގު ދީގެން ބޮޑެތި ލޯނުތައް ނަގައިގެން ރާއްޖޭން ބޭރުންނާ ރާއްޖޭން މި މީހުން ކިޔަވައިގެން އަންނަނީ އިނގޭތޯ. އަންނައިރު ލިބޭ 10,000 ރުފިޔާ ކާކުތޯ އަންނާނީ ހިދުމަތް ކުރަން؟ ނާންނާނެ އިނގޭތޯ. އެހެންވީމަ މި މުސާރަ އަޅުގަނޑަށް ކަމުދޭ މަގާމަށް މިވަގުތުން މިވަގުތަށް މީހަކު ނެތްކަމުގަ ވަންޏާ މީހަކު ނަގަން ވެސް ތާއީދު. އެހެންނަމަވެސް މީ ދާއިމީ ހައްލެއް ނޫނޭ. ހާއްސަކޮށް މިތަނުގަ ތިބޭ ސަރވޭޔަރުންނާ، ޑިޒައިނަރުންނާ، އައިޓީ ޓެކްނީޝަނުންނާ، އެޗްއާރު މިތަނުގަ އޮތީ އެންމެ ބޮޑަށް ފެއިލްވެފަ. މި ކައުންސިލް ނުހިނގާގެން މިއުޅެނީ މިތާ އެޗްއާރު ނިޒާމު ހަރުދަނާ ނުވެގެން. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކަޔަކީ. މިތަނުގެ އެޗްއާރު ނިޒާމު ރަނގަޅުވާނަމަ، މިތަނަކަށް ކޮންސަލްޓެންޓުން ނަގާ، މިތަނުގަ އޮބްޒާވަރުން ނަގާ، މޮނީޓަރުން ނަގާ، މި ހުރިހާ ސަކަރާތެއް މި ކައުންސިލުން ޖަހާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ކައުންސިލް ދައުރު ނިންމާލާފަ، ދެން އައްލާހުގެ ރަހުމަތުން އެހެން ހިދުމަތަކަށް ބަދަލުވާއިރު، އަޅުގަނޑުމެން ބޭނުން މޭޔަރ އަޅުގަނޑުމެން ތިބެގެން މިތަނުގެ މި އެޗްއާރު ސިސްޓަމް ރަނގަޅު ކުރަން. އިނގޭތޯ؟ މީ ނުވެފަ އޮތް ކަމެއް. މިކަން ކުރަން އެބަ ޖެހޭ. އެހެންވެ މި ހުރިހާ އުނދަގުލެއް މޭޔަރަށްވެސް ކުރީގެ މޭޔަރަށްވެސް ދިމާ ވަނީ މި އެޗްއާރު ނިޒާމު ހަރުދަނާ ނުވެގެން. އެހެންވެ މި އެކަން ރަނގަޅު ކުރުމަކީ މީ ދާއިމީ ހައްލެއް ނޫން. އެހެންނަމަވެސް މިއަދު ކައުންސިލަށް މިކަން ކުރަން މި ޖެހޭ ހާލަތުގަ މި ކައުންސިލް އޮތްކަމުގަ ވަންޏާ އެ އަޅުގަނޑު ތާއީދު. އެހެންނަމަވެސް މީކީ ހައްލެއް ނޫން އިނގޭތޯ. ކޮންސަލްޓެންޓުން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މޭޔަރު ކަމުގަ ނަގަން ޖެހުނީކީ އެމަނިކުފާނު ބޭނުންފުޅުވެގެންނެއް ނޫން. އެމްޑީޕީ ސަރުކާރުން އެ ފުރުސަތު ނުދެއްވާގެން ނަގަން ޖެހުނީ ކޮންޓްރެކްޓް އުސޫލުން މުވައްޒަފުން. މިއަދުވެސް ނަގަން ޖެހިއްޖާ ނަގަން ޖެހެނީ އެ ފުރުސަތު ސިވިލް ސަރވިސް ތެރެއިންނާ ސަރުކާރު ތެރެއިން ނުލިބިގެން. އެހެންނަމަވެސް މި ސަރުކާރުން ދޭނެ. އަޅުގަނޑުމެން ހިނގާށޭ މިކަން ކުރަން. ދީފަ ނުލިބިއްޖާ ރައްޔިތުންނަށް އެނގޭނެތަ ސަރުކާރުން އެއްބާރުލުން ނުދިނީކަން. އެހެންނަމަވެސް އަޅުގަނޑުގެ ގަޓު ފީލްއަކީ އަޅުގަނޑުގެ ޔަގީންކަމަކީ މި ސަރުކާރުން މި ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ މި ކައުންސިލަށް ދޭންޖެހޭ އެއްބާރުލުން ދޭނެ އިނގޭތޯ. އެހެންވީމަ މީ ހައްލެއް ނޫން. ވަގުތީ ގޮތުން މިކަން ކުރަންޏާ ކުރައްވަންވީ ދާއިމީ ހައްލަކީ ހަމަ ސިވިލް އޮނިގަނޑުގެ ތެރެއިން ހަރުދަނާ އިލްމީ ރަނގަޅު ކޮލިފައިޑް މީހުން މި ކައުންސިލުން ނަގައި ނޫނިއްޔާ އަޅުގަނޑުމެން ރައްޔިތުން މި ބޭނުންވާ ލެވެލްގެ ހިދުމަތެއް މި ކައުންސިލަކުން ފޯރެއް ނުކޮށްދެވޭނެ. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސުޖާ. ހަމަ މި އަޅުގަނޑު މި އަމާޒު ހިފާ މިހިރީ އެގޮތަށް ކުރިއަށް ގެންދަން. ހަމަ ކުރިން ދެންނެވިހެން ސިވިލް އޮނިގަނޑު ވަރުގަދަ ކުރެވިގެން ދާނީ. އަޅުގަނޑުގެ މި ދެ އަހަރު ނިމިގެން ދާއިރު ތިބޭފުޅުންނަށް އިރާދަކުރެއްވިޔާ އެތަން ފެނިގެން ދާނެ ހަމަ ސިވިލް އޮނިގަނޑު ވަރުގަދަވެގެން ދާތަން. ދެން ތި ވިދާޅުވާ ސަރުކާރު ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބެންވާ އެއްބާރުލުން މިހާތަނަށް އަޅުގަނޑުގެ މި 3 މަސް ހަމަ ހުރިހާ އެއްބާރުލުމެއް ލިބިފަވަނީ ސަރުކާރު ތެރެއިން. ހަމަ އެއްވެސް ކަމަކަށް ދަތިކަމެއް މިހާތަނަށް އައިސް ނެތް. އެހެން އުއްމީދު ކުރަނީ އަދި ކުރިއަށް އޮތް ތަނުގަވެސް މިއަށްވުރެ ހަމަ ބޮޑަށް އެއްބާރުލުން ލިބި ހުރިހާ ކަމަކުން ކުރިއަށް ދެވޭނެ ކަމަށް. ދެން އަނެއް ހަމަ އަޅުގަނޑުމެން އެ ސުޖާ ތި ވިދާޅުވި ލައިންގަ އަޅުގަނޑު އެއަށް މި މަސައްކަތް މިހާރު މި ކުރަނީ. އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ. އަނެއް މި ކައުންސިލަރ އައިފާން އެއްޗެއް ވިދާޅުވަން. ކައުންސިލަރ އައިފާން ފަހު. އަޅުގަނޑު ދެން މިހާރު މޭޔަރ ވާގޮތަކީ އަޅުގަނޑު ވަރަށް ކުރިން ސުޖާއަށް ފުރުސަތު ލިބުނީމަ ސުޖާ ދައްކަން ހުންނަ ހުރިހާ ވާހަކައެއް ދައްކާ މައްސަލައިގަ މިހާރު ވަރަށް ހަމަ ސުޖާ ދެއްކި ވާހަކައެއް ހަމަ އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދު. ހަގީގަތުގަ ހަމަ މޭޔަރ ކައުންސިލްގެ މަސައްކަތްތައް ހަރުދަނާކޮށް ކުރުމަށް ނޫނީ ހިންގުމަށް ރައްޔިތުންނަށް މިދޭ ހިދުމަތްތައް ރަނގަޅު ކުރުމަށް އަޅުމެން އެބަ ބޭނުންވޭ ރަނގަޅު މީހުން މިތަނުގަ ހިދުމަތް ދިނުމަށް. ހަގީގަތުގަ ހަމަ މޭޔަރ ތި ފާހަގަކުރި ގޮތަށް މިހާރަކުއެއް ނުލިބޭ އަޅުމެންނަކަށް ސިވިލް ސަރވިސް އޮނިގަނޑުގަ މި އޮންނަ ގޮތަކަށް ސިވިލް ސަރވިސް އޮނިގަނޑު ތެރެއިން ރަނގަޅު މުވައްޒަފުންނެއް އަޅުމެންނަކަށް ނުލިބޭ. އެހެން ވީމަ އަޅުމެންނަށް މި ޖެހެނީ ކޮންސަލްޓަންޓުން ނަގަން. އަޅުގަނޑު ގަބޫލު ކުރަނީ ރަނގަޅު އަނެއް ޓެކްނިކަލް މީހުން މިތަނަށް ލިބޭނީ ރަނގަޅު މުސާރައެއް އެމީހުންނަށް ލިބޭ ގޮތަކަށޭ އެމީހުން އަންނާނީ. އެހެންމަ މިކަން ކުރުމަށް ހަމަ އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ޝުކުރިއްޔާ. މި ހަމަ މި އަޅުގަނޑު ހަމަ ސައިފަށް ފުރުސަތު ދިނުމުގެ ކުރިން އެއްޗެއް ދަންނަވާލާނަން. ހަމަ މިކޮޅުގަ އަސްލު އެއްވެސް ޓްރޭނިން ޕްރޮގްރާމެއް އެއްވެސް ކަހަލަ ކަމެއް ވެސް އަނެއް ނެތް. މި ޕްރޮގްރާމް ކުރެވިފަކާ ނެތް. މި މީހުން ތަރައްގީ ކުރުމުގެ އެއްވެސް ޕްރޮގްރާމެއް އެކުލެވިފަކާ ނެތް. ދެން ހަމަ މި ކައުންސިލަރ ސުޖާ މިތަނުގަ ގާތްގަނޑަކަށް 2 އަހަރު މި އުޅުއްވިއިރު އެނގިވަޑައިގަންނަވާނެ މިތަނުގަ ހުރި މައްސަލަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ބޮޑު ދިމާވި މައްސަލައަކީ އެޗްއާރުގެ ހަރުދަނާކަމެއް ނެތުމާ، އެޗްއާރު ތެރޭ ހަމަ ވަރަށް ބޮޑު ދޯދިޔާވެގެން ގޮއްސަ ވާކަން. އެގޮތަށް އެޗްއާރު ފަންކްޝަނެއް މިތާކު ނެތް. ހަމަ މި މީހުން އައިމަ ރިކޯޑު ކޮށްލަފަ މުސާރަ ދިނުން ނޫން ކަމެއް އަނެއް ގޮތަށް ޖުމްލަކޮށް ހިނގާ ތަނެއް ނޫން މީކީ. އެހެންވީމަ މި އަޅުގަނޑުމެން މިތަނުގަ ހަވާލުވެ މިތިބީ މިތަން ހަރުދަނާ ކުރަން ކަމަށް ވަންޏާ އެންމެ ބޮޑަށް ހަރުދަނާ ކުރަންޖެހޭ އެއްދިމާލަކީ އެއީ. އެގޮތަށް މި ސިވިލްގެ އޮނިގަނޑު ތެރޭގަ އެބަހުރި ހަމަ ބޮޑެތި މައްސަލަތަކެއް. ދެން ސިވިލް އޮނިގަނޑުގެ މައުލޫމާތު ސަސް ލިބުމުގަ ވަރަށް އުނދަގޫވެގެން މިދިޔަ އަޅުގަނޑު މިތާ އެތެރެ. ދެން ހަމަ ލިބެން ދިޔުމުން މި ދެންނެވެންތޯ މައުލޫމާތު ހޯދަން ވެގެން މިތާ މުވައްޒަފުން ފުރަތަމަ އައިރު މިތާ މުވައްޒަފުން ތިބީ ކޮންތާކު މިތާ އެޗްއާރަކަށް ނޭނގުނު. ފުރަތަމަ ކަމަކަށް ކޮންތާ ކީއްކުރާ ބައެއްކަމެއް ނޭނގުނު. ދެވަނަ ކަމަކަށް މުވައްޒަފުން މުސާރަ ހޯދަން އުޅެގެން މުސާރަތަކުގެ އެއްޗިތައް މި ލިބުނީ އަދި ކިރިޔާ މި ދެތިން ދުވަސް ކުރިން، ދެ ދުވަސް ކުރިން އަޅުގަނޑަށް އެ ލިބުނީ. އެހެންވީމަ މިހާވެސް ދަތިކޮށް އަޅުގަނޑު މަސައްކަތް ކުރަން މިޖެހެނީ މިތަނު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކީ މި ރައްޔިތުން އައްޔަނުކޮށް މި ހޮވާފަ ތިބި ބަޔަކަށް ވާއިރުގަ ރައްޔިތުން ވަރަށް ބޮޑެތި އުންމީދުތަކެއް އަޅުގަނޑުމެން މި ހޮވަނީ. އެހެން އަޅުގަނޑުމެންނަކަށް ނުވެ ތިބެވޭނެ ބަލަހައްޓާނެ. ސިވިލް ސަރވިސްގަ ތިބި މީހުން ބޭނުންހާ ގޮތެއް ހަދާ، ބޭނުންހާ ވަގުތެއް ނިމެންދެން ނުތިބޭނެ. ދެން އަޅުގަނޑު ވަރަށް ތަކުރާރުކޮށް އަޅުގަނޑު ވެރިންގެ ބައްދަލުވުން ބާއްވަން ހަފްތާއަކަށް ފަހަރު ބާރަށް ބުނަން. އަޅުގަނޑުމެން އެންމެން ވެގެން ރައްޔިތުންނަށް ހިދުމަތް ދޭން މިތަނަށް މި އަންނަނީ. އެކަން ކުރެވޭނީ އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަކީ ވަރުގަދަ ހަރުދަނާ އަހުލާގު ރަނގަޅު މި ކަން ކުރާ ހިތުން އަންނަ ބަޔަކަށް މިތަނަށް ވެގެންނޭ. ތަކުރާރުކޮށް މެސެޖް ދެމުން މިދަނީ. އެހެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހަމަ މި އެޗްއާރު ތެރެ ރަނގަޅު ކުރުމަށް ނަގަންޖެހޭ، އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ ރަނގަޅު ކޮށްދޭނަން. ދެން ހަމަ އެ މަސައްކަތް އެބަ ކުރެވޭ. ހަމަ ވަރަށް އުނދަގޫ އިނގޭތޯ ހަމަ މަސައްކަތް ކުރަން އަދި މިގަޑީގަ. އެހެންނަމަވެސް ރަނގަޅު ކުރެވޭނެ. ސޯ ތިބޭފުޅުންގެ ތި އެއްބާރުލުން މިގޮތަށް އޮތިއްޔާ ހަމަ ޔަގީނުން ރަނގަޅު ކުރެވޭނެ އިރާދަކުރެއްވިޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އުސޫލެއް ގޮތުން އަޅުގަނޑު ގަބޫލު ކުރަން މިވަގުތު ކޮންސަލްޓަންޓަކު ނަގާގެން މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ ކަމަށް. މޭޔަރ ލިބިވަޑައިގަންނަވާ މުސާރައަށްވުރެން ވެސް ބޮޑު މުސާރައެއްގަ ހަގީގަތުގަ އެބޭފުޅުން މިތަނުގަ ގިނަ ކޮންސަލްޓަންޓުން މިއޮންހާ ދުވަސް ތިއްބެވި. މިހާރުވެސް މިއޮތީ އެގޮތަށް ޚުދު މޭޔަރ ވެސް ހުށަހަޅުއްވާފަ. އަޅުގަނޑު އެދެނީ މިތަނުގެ ކޮންސަލްޓަންޓުންނާ މެދު ހިތްހަމަނުޖެހުންތަކެއް ވެސް އެބަހުރި ކުރީގަ. އެ ހިތްހަމަނުޖެހުންތަކުގަ އަޅުގަނޑު ފާހަގަކުރަމުން ދިޔަ ކަންތަކެއް ހުންނާނެ، ތަކުރާރު ކުރާކަށް ނޭދެން. އެ ކަންތައްތަކަށް ސަމާލުވެ ވަޑައިގެންނެވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އެބޭފުޅުންނަކީ މިތަނަށް ގަޑިން ގަޑިއަށް ވަޑައިގަންނަވާ، އަދި މި ހަގީގަތުގަ ވެސް އިތުރު ގަޑިއަކީ ހަމަ މަސައްކަތުގަ ހޭދަ ކުރައްވާ ގަޑިއެއްގެ ގޮތުގަ އެ އަތްބާނާފަ ނަގަން އޮންނަ ޓިލްއެއް ގޮތުގަ އޮންނަ އޮތުން ނިމުމަކަށް އަންނާނެ ކަމަށް ނޫނިއްޔާ އެ ސްޓައިލަށް ނުދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ހަގީގަތުގަ ވެސް ތަނަކަށް އައިސް މަސައްކަތް ފަށައިގަތީމަ އެބަޔަކަށް ހުންނަ ޗެލެންޖެސް އިނގޭނެ. އެނގިވަޑައިގަންނަވާނެ ކުރީގަ މިތަނުގަ ކޮންސަލްޓަންޓުން ނަގައިގެން ވަރަށް ބޮޑަށް ބައެއް ބޭފުޅުން ފުންމާ ވަޑައިގެން އަޅުގަނޑުމެންނާ ދިމާލަށް އެއްޗެތި ވިދާޅުވަމުން ގެންދެވި ކީއްކުރަން ނަގާ ބައެއްހޭ. ހަމަ މިހާރު މޭޔަރ ވެސް ޖައްސަވާ ތިއޮތީ 45,000 ރުފިޔާގެ މުސާރައަކަށް ބޭފުޅަކު ކޮންސަލްޓަންޓަކު ނަންގަވާ. ހަގީގަތުގަ އޭރުވެސް ކޮންސަލްޓަންޓުން ނަގަން ޖެހުނީ ހަމަ މިތަނަށް މަސައްކަތެއް ކުރެވޭނެ މީހަކު ނެތިގެން ހަގީގަތުގަވެސް. ދެން ތި ތިއްބެވި ސިވިލް ސަރވަންޓުންގެ ތެރެއިން ވެސް މޭޔަރ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިތަނުގަ ތަންކޮޅެއް އިސް ސީނިއާ ލެވެލްގަ ތިއްބެވި ބޭފުޅުން ކޮޅެއް ތި ވިދާޅުވާ ގޮތަށް މޭޔަރ ހަމަ ތި ވިދާޅުވި ރަނގަޅު ވާހަކައެއް، ވަރަށް ބޮޑުކޮށް މުސާރަ ނަންގަވަމުން ގެންދަވާ. އެހެންނަމަވެސް މިތަނުގެ ޖޫނިއާ ލެވެލް ސްޓާފުން ހަގީގަތުގަ ތިޔަ ވިދާޅުވާ ގޮތަށް މި ސިސްޓަމް އެކްސްޕްލޮއިޓް ކޮށްގެން ލާރިތަކެއް ނަންގަވަމަކުން ނުގެންދަވާ. އިނގޭތޯ؟ ހަގީގަތެއް އޮން އެވަރެޖް މި ދަންނަވަނީ. އެހެންނޫން ތަންކޮޅެއް ސީނިއާ ބޭފުޅުން ދެން އޭގަވެސް ބެލީމަ އިނގޭނީ ކުރައްވާ މަސައްކަތަކާ ހޭދަވާ ވަގުތަކާ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވި ފަހަރުގަ އެ މުޅި ސިވިލް ސަރވިސްއަށް އެ ނިސްބަތްވީމަ މުވައްޒަފުންގެ ހިތްހަމަނުޖެހުމެއް ވެސް ހުރެދާނެތީ. އެހެންނެއް ނޫން އަޅުގަނޑުމެން މި ދަންނަވަނީ. ކޮންމެއަކަސް އަޅުގަނޑު ތާއީދު ކުރަން މި ކަންތައް މިގޮތަށް ކޮންސަލްޓަންޓަކު ނަގަން. އަދި އިރާދަކުރެއްވިއްޔާ މިތަނުގަ އިންސްޓިޓިއުޝަނަލް ނޮލެޖް ރިޓެއިން ވާނެ ގޮތަށް. އަޅުގަނޑުމެން ދިޔައީމަ މިތަން މުޅިން ފެއިލް ވެގެން ދާ ގޮތަށް ނޫނީ، ކޮންސަލްޓަންޓަކު ދިޔައީމަ އެ ރާވާފައި ސިސްޓަމް ކޮލެޕްސް ވާނެ ގޮތަށް. އެގޮތަށް ނޫން ގޮތަކަށް ވާނެ ގޮތަކަށް. ދެން ސުޖާ އެ ވިދާޅުވި ވާހަކަ މިހާރު އެ އިންނެވި އިންތިޚާބީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއް، ސީނިއާ މެމްބަރެއް، ވެރިކަން ކުރާ ޕާޓީގެ. އަޅުގަނޑު ހިތުން އެ ދެއްވި އުއްމީދާ އެއްކޮށް އަޅުގަނޑުމެން އޭގަ ހިފައިގެން މި އެ ވާފަރުގަ ހިފައިގެން ކުރިއަށް ދެވެން ޖެހޭނެ. އެ ބޭފުޅާ އެ ވިދާޅުވަނީ އެކަމުގަ އަޅުގަނޑުމެންނަށް އެ ބޭފުޅުން އެ ތިއްބެވި ހައިސިއްޔަތުތަކުން މި އެހީތެރިކަން ދެއްވާނެ ކަމަށް. އަޅުގަނޑު އުއްމީދު ކުރަން މޭޔަރ އަވަހަށް ދަނޑިވަޅުގެ ބޭނުން ހިއްޕަވާ ސުޖާ އެ ވިދާޅުވި ވާހަކަ ޕަރސިއު ކުރައްވާނެ ކަމަށް. މި ބޭފުޅުން މިތަނުން ވަޑައިގަތުމުގެ ކުރިން އަތުވެއްޖިއްޔާ އެކަން އަޅުގަނޑުމެންގެ އަތުގަ ޖެހޭވަރު ވެއްޖިއްޔާ އެ ވަރަށް މޮޅު ކަމަކަށް ވާނެ. އަދި ވަރަށް މޮޅު ކަމަކަށް ވާނެ މާލޭ ރައްޔިތުންނަށް ތިބޭފުޅުންނަށް ކޮށްދެވޭ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ތި ބަހުގަ ހިފަހައްޓަވައިގެން އެ މަސައްކަތް ކުރައްވާނެ ކަމަށް. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ހަމަ މިކޮޅުން ހަމަ ހަނދާންވަނީ ސައިފް އަޅުގަނޑަށް އެޑްވައިސް ކުރެއްވި އޭރުގަ މި ކޮންސަލްޓަންޓަކީ ގަޑިއަށް އައިސް ފިންގާ ޖަހާ ބައެއް ގޮތުގަ ވާންޖެހޭނެ. މިފަހަރު އަޅުގަނޑުމެން ހުރިހާ ކޮންސަލްޓަންޓަކީ ފިންގާ ރަޖިސްޓްރީ ކުރެވި، މި އަމިއްލަ ފޯމް ފުރައިގެން ތިމަންނަ މި އޯޓީ ހެދި މި ގޮތަކަށް ނޫން. ފަހަރު އޮންނާނެ ފިންގާ ޖަހައިގެން ހަމަ ގަޑިއަށް އައިސްގެން މަސައްކަތް ކުރާ މީހުން ގޮތުން މިހާރު މި ނަގަނީ. އެއްގޮތަކަށް އަޅުގަނޑުމެން މި ކިތަންމެ މޮޅު މީހެއް އަޅުގަނޑުމެން ބޭނުންވިޔަސް އެމީހަކީ މިގޮތަށް އެއްބަސްވާ މީހެއް ނޫނީ އަޅުގަނޑުމެން ނުނަގާ ގޮތަށް މިތި މި ނިންމައި. އެ މިހާރު އެންމެންނަކީ ހަމަ ގަޑިއަށް އައިސް މިތަނުގަ މަސައްކަތް ކުރާ މީހުން ގޮތުގަ އޮންނާނެ. ފިންގާ ޖަހަން ޖެހޭނެ މިހާރު. ނުޖަހާ ރިކޯޑެއް ނުކުރެވޭނެ. އެގޮތަށް އަޅުގަނޑުމެން ހަމަ އެޑްވައިސް އެއްކޮށް މި ގެންދިޔައީ. އެހެން އަޅުގަނޑު މި ވޯޓަކަށް އަހާލާނަން މި ނަގަން މި ސޮފްޓްވެއާ އިންޖިނިއަރ ނެގުމަށް ވޯޓަކަށް. ޒަމީރު އެއްޗެއް ވިދާޅުވާ. ޒަމީރު އެއްޗެއް ވިދާޅުވާތި. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް އުފާކުރަން މީގެ ކުރީގަ އަޅުގަނޑުމެންގެ މިހާރުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މޭޔަރަކަށް ހުންނެވިއިރުގަ އެމްޑީޕީ ސަރުކާރުން އަޅުގަނޑުމެންނަށް ކުރަމުން ދިޔަ ޖެއްސުމުން އަދިވެސް އަޅުގަނޑުމެން ސަލާމަތް ނުވެގެން މިއުޅެނީ. އެކަމަކު އެމްޑީޕީގެ މެމްބަރެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މޭޔަރ މިހާރު އިންނަވައިގެން މިހާރުގެ ސަރުކާރުން އަޅުގަނޑުމެންނަށް ހަމަ އެއްބާރުލުން ލިބޭ ވާހަކަ ދެންނެވީމަ އަޅުގަނޑު ވަރަށް އުފާކުރަން. ހަމަ އެކަން ފާހަގަކޮށްލަން ވަރަށް ބޮޑަށް. ދެން އަޅުގަނޑު ހަމަ އެދެން އަޅުގަނޑުމެންނަށް ސިވިލް ސަރވިސް މުވައްޒަފުން މިތަނުގަ ވަޒީފާ ވަކިކުރުމަކީ ކުރެވޭނެ ކަމެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެންނަށް ސިވިލް ސަރވިސްގަ ދެންނެވޭނެ ދެއްތޯ މިހާރު ތިބި މުވައްޒަފުންނަކީ އަޅުގަނޑުމެންނަށް މި މީހުން ލައިގެން މިކަން ނުކުރެވޭނެ ބައެއްކަން. އެހެންވީމަ އެމީހުން ބަދަލުކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެހެން އަޅުގަނޑަށް ހީވަނީ. މިހާރު ތިބި ސިވިލް ސަރވިސްގެ މުވައްޒަފުން އަޅުގަނޑުމެންނަށް ކަމުނުދާ ވެރިން ތިބިކަމަށް ވެއްޖެ އަޅުގަނޑުމެންނަށް ސިވިލް ސަރވިސްގަ ދެންނެވޭނެ މިހާރު ތިބި ވެރިން ލައިގެން އަޅުގަނޑުމެންނަށް މިކަންކަން ރަނގަޅަށް ނުކުރެވޭ. އެހެންވެ މި ވެރިން ބަދަލުކުރަން އެބަޖެހޭ. އެހެންވީމަ އެކަމަށް ހަމަ އަޅުގަނޑުގެ ތާއީދު އޮތްވާކަށް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޒަމީރު. ހަމަ އަޅުގަނޑު މި އެޑް ކޮށްލާނަން މިއަށް ސިވިލް ސަރވިސްގެ ހުރިހާ މުވައްޒަފުން ގާތްގަނޑަކަށް ހަމަ މި 90%، އޯވަރ 90% މުވައްޒަފުންނަކީ ވަރަށް ރަނގަޅަށް، ވަރަށް ހިދުމަތްތެރި މުވައްޒަފުން، ވަރަށް ހަމަ މަސައްކަތް ކުރާ މުވައްޒަފުން. ދެން މީގަ މި އަޅުގަނޑު ވެސް މި ސަރުކާރު ތެރޭ މި ތަންތާ އުޅޭތާ ވަރަށް ޒަމާން ވެއްޖެ. ހަމަ އަބަދު އިވެމުން އައި އަޑަކީ މި ސިވިލް ސަރވިސް މުވައްޒަފުންނަކީ ދާއިމީ ބައެކޭ. އެ ދާއިމީ ވިސްނުން އެއީ އަސްލުގަ ރަނގަޅު ވިސްނުމެއް ވެސް ނޫން. ދެން އެގޮތަށް ވިސްނާފަ މި ބައެއް ވެރިން ލެވެލްގަ އެ ވެރިން އަސްލުގަ މި އެ ނަގަންވާ މަސައްކަތް ނުކުރާ މުވައްޒަފާ ދޭތެރޭ ނަގަންވާ ޑިސިޝަނެއް ނުނަގާ. އެއީ އެ ޑިސިޝަން ނަގާފިޔާ ޕްރެސިޑެންޓް ސެޓް ވެގެން އެގޮތަށް އޭނަ އަދި މާ އެ ދަތުރު ކުރާނެތީ ކަން އަޅުގަނޑުމެން އެކަން ނުކުރަނީ. އަޅުގަނޑުގެ ވިސްނުމެއް ނުހުރޭ ރައްޔިތުންނަށް ހިދުމަތްދޭން ތިބޭ ބަޔަކު މިތަނުން މުސާރަ ނަގައިގެން ހެނދުނު މިތަނަށް އައިސް ކޮފީ ބޮއެފަ ގެޔަށްދާ ވިސްނުން އޮތް މި ސިވިލް ސަރވިސް ތެރެއިން ދުއްވާންޖެހޭ ކަމެއް. މި އަޅުގަނޑުމެން އަދި ސިޔާސީ މީހުން ކަމުގަ ވިޔަސް ސިޔާސީ ވެގެން ދިޔަ ދިޔަ ގައުމު ހަލާކުވާ ވަރަށް ސިޔާސީއެއް ނުވެވޭނެ. އަޅުގަނޑުމެން އައިސް ދެވަނަ ފަހަރަށް ނޫނީ ރައްޔިތުން ކުރިމައްޗަށް ދެން ދާންޖެހޭނީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައްކޮށް އެ ނަގަންޖެހޭ ހިތްވަރުގަދަ ޑިސިޝަން ނަގާފަ ދެން ރައްޔިތުން ގަބޫލުކުރަންޏާ ނިމުނީ. އެކަމަކު ރައްޔިތުންގެ ތާއީދު ހޯދާށޭ ކިޔާފަ މުއައްސަސާ ހަލާކެއް ނުކޮށްލެވޭނެ. އެހެން އަޅުގަނޑުގެ ވިސްނުމަކީ ހަމަ މިތަނުގަ ސިވިލް ސަރވިސްގެ މަސައްކަތް ނުކުރާ މުވައްޒަފުންނަށް އެބަހުރި އެޅެން ހުރި ފިޔަވަޅުތަކެއް. އެ ފިޔަވަޅުތައް އެޅޭނެ މީހުން އެތަންތަން ތިބެން އެބަޖެހޭ. މަސައްކަތް ނުކުރަންޏާމު އަސްލު އިންސާފުވެރިއެއް ނޫން. ގާތްގަނޑަކަށް 95% މީހުން ހެސްކިޔާ މަސައްކަތް ކުރާއިރުގަ 5% ދަށް މީހުން އިންސާފުވެރި ނޫން ގޮތަށް މުސާރަ ނަގައިގެން ގެޔަށް ދިޔުމަކީ އަނެއް 95% މީހުން އިންސާފުވެރި ގޮތެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ މި ސުޖާސް ވިދާޅުވި ގޮތަށް ހަމަ ދެބޭފުޅުން ވިދާޅުވި ގޮތަށް މިތަނުގަ މަސައްކަތް ނުކުރަންޏާމު ސިވިލް ސަރވިސް މުވައްޒަފުން އޮންނަ އުސޫލުތެރެއިން ޖެހޭނެ ހަމަ މި ވަކިކުރެވޭ ސިސްޓަމްތައް ވަކިކުރެވެން ޖެހޭނެ. އެ ވިސްނުން ނާހެއް މި ގައުމުވެސް ކުރިއަކަށް ނުގެންދެވޭނެ. ސިވިލް ސަރވިސް ހަރުދަނާވެސް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު މިތާ ސިވިލް ސަރވިސްގެ މުވައްޒަފުން ހަމަ އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން، މަސައްކަތް ކުރައްވާށޭ އެންމެންވެސް އަހުލާގު ރަނގަޅުކޮށް ގަޑިއަށް އައިސް ރައްޔިތު ހިދުމަތުގަ ތިބޭށޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކައުންސިލަރސް މިއަދު މި ހިއްސާކުރީ، މިހާ ތަފްސީލުކޮށް ހިއްސާކުރީ، އެގޮތަށް އެ ވިސްނުން އަޅުގަނޑު ގެންގުޅޭތީ ހިތަށް އެރީ ހަމަ ތިބޭފުޅުންނަށް އިނގިލާން ދިޔަ އަޅުގަނޑަށް ފަސޭހަވާނެ. އެހެންވެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ އިނގޭތޯ ދެއްވި އެއްބާރުލުން. ދެން އަޅުގަނޑު ވޯޓަކަށް އަހާލާނަން ސޮފްޓްވެއާ އިންޖިނިއަރ ނަގުމަށް ތިބޭފުޅުންނަށް ފެންނަ ގޮތަކަށް ވޯޓު ދެއްވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ މި ޖަލްސާ ބައިވެރި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ފާސް. ޝުކުރިއްޔާ. އޮންލައިން ތިބޭފުޅުން ވޯޓު ދެއްވާފަތޯ؟ ތާއީދު ދެއްތޯ؟ ތާއީދު. އޯކޭ. ދެން އޮތީ ވަރަށް ޒަމާންވީ މައްސަލައެއް، މި ސަންފްރަންޓް ފައިސާ ބެހުމުގެ މައްސަލަ. ވަރަށް ޒަމާންވީ މައްސަލައެއް، އަދިވެސް އޭތި ގޮތަކަށް ނުނިމި އޮތީ. ދެން މީގަ މި އަޅުގަނޑު އައިސްގެން މި ކޭސް ނަގައިގެން ބަލަމުން ދިޔަ އިތުރު މައުލޫމާތެއް ހޯދާލަން ކަންނޭނގެ ގެނެވެން. ދެންމެ އަޅުގަނޑު ބޭނުންވި މައުލޫމާތެއް އަޅުގަނޑު ހަމަ ނުވެ އައި. މި އަޅުގަނޑު މި ތިން ގޮތަކަށް މި އަންނަނީ އިނގޭތޯ. ދެ ގޮތަކަށް މި އަންނަނީ. އެއް ގޮތަކީ ހަމަހަމަކޮށް ބެހުން. އަނެއް ގޮތަކީ އަޅުގަނޑުމެން ގޮސް މި ލޮލުން ބަލާފަ އެމީހާ ވީ މި ގެއްލުމޭ މި ގެއްލުމޭ ބުނެފަ އޮންނަ ގޮތް ދެން މި އޮންނަނީ. އެހެންވީމަ މި އެންމެ އިންސާފުވެރި ނޫން ގޮތަކަށް ބެހެން އުޅޭހެން ހީވާތީ ހައްތާސް މި ލިބެންވާ މީހުން އެބަ ޝަކުވާ ކުރޭ އިރުކޮޅަކޮޅަށް އައިއްސަ. ތިމަންނަމެންނަށް އެބަ އަޑުއިވޭ މިހެން ބަހަން، އެހެން ބަހަން. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖާމު، އަޅުގަނޑަށް އެ މައުލޫމާތު އެ ޑީޓެއިލް ނުވެ ލިބުނު އަދި، މައުލޫމާތު ލިބުނު ގޮތުން ވެއްޖާމު އެބަ މި، އަނެއް، ޑިސާސްޓަރ މެނޭޖްމަންޓުން ބަލާފަ އެބަހުރި މި އެކި މީހުން އެކި ވަރު ދީފަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ޑިސާސްޓަރ މެނޭޖްމަންޓުން އެ ދީފައި ވަރަކީ އަސްލު އެމީހުންނަށް ވީ ގެއްލުމަށް ބަލާފަ ދިން އަދަދެކޭ. އެހެންވެ އެ ޕްރޮޕޯޝަނޭޓްކޮށް މި ސަންފްރަންޓުން ދިން ފައިސާ ބަހަން އެއީ އަޅުގަނޑަށް ބޮޑަށް ބެލޭ ގޮތުގަ އެއީ މި ވަކި ޕްރޮޕޯޝަނަކުން އެ ބަހަނީ، ވީ ގެއްލުމަށް ބަލާފަ އެކަން ކުރަނީ. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެންނެއް ނޫން މި ބޭސިސް ޑިސައިޑް ކުރީކީ. ބޭސިސް ޑިސައިޑް ކޮށް ހަމަ އޮންނަނީ އެގޮތަށް އަޅުގަނޑުމެން އެ މައުލޫމާތު ލިބިއްޖެއްޔާ ބޭސިސް ޑިސައިޑް ކޮށް ހަމަ އޮންނަނީ މި ޑިސާސްޓަރ މެނޭޖްމަންޓު. މިސާލަކަށް މި އެޕާޓްމަންޓް ގެއްލުމުގެ ވަރަކީ މި 20,000 ރުފިޔާ ގެއްލުމެއް ކިޔާފަ އެމީހުން ދިނީ މިތަނަށް 20,000. ދެން އެޕާޓްމަންޓަށް ވީ ގެއްލުމަކީ މި 10,000 ކިޔާފަ އެމީހުން އިންނަނީ 10,000 އެތަނަށް ދީފަ. އަނެއް ތަނަށް 5,000 ދީފަ. އެހެންވެއްޖެ އަޅުގަނޑުމެންނަކަށް މި ގެއްލުންވި މީހުންނަށް ބަހާއިރުގަ ހަމަހަމަކޮށް ބަހައިފި އެބަ މައްސަލަ ނުކުމޭ. ދެން އަދި އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ގޮއްސަ މި އެޕާޓްމަންޓަށް ވީ 20,000 ގެއްލުމެއް ނޫނޭ، 40,000 ގެއްލުމެއް ކިޔާފަ އަދަދު ދީފިޔާ އަސްލު މީގަ އިންސާފަށް ގެއްލޭ ކަންނޭނގެ. އެހެންވެއްޖެ އިންޑިޕެންޑެންޓް ބަޔަކު އެބަ ލާރި ދީފަ ބަލާފަ ވީ ގެއްލުމަށް ދީފަ. އެހެންވެއްޖެ 10,000، 20,000، 10,000، 5,000. އެއީ އެމީހުން ދީފައި ގޮތަށް ވަންޏާ އެ ރޭޝިއޯގަ މި އަދަދު ބަހައިފިޔާމު މާ އިންސާފުވެރިކޮށް މިކަން ވާހެން އަޅުގަނޑަށް ހީވަނީ. އެހެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަތުމުގަ މި އެގޮތަށް އެ މައުލޫމާތު ލިބިއްޖެ އެ ޕްރޮޕޯޝަނަށް ބަހާލީމަ އަޅުގަނޑުމެންނެއް ނޫން ނިންމީކީ ދޭންވާ ގޮތް، ދޭންވާ ގޮތް ނިންމީ ޑިސާސްޓަރ މެނޭޖްމަންޓު. ކިހިނެއްތޯ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވަނީ؟ މީ އަޅުގަނޑު ހުށަހަޅާ ގޮތެއް. އޭރުން ތަންކޮޅެއް އިންސާފުވެރިކޮށް އެބަދޭ ކަންތައް ކުރަން. ޒަމީރު އާދެ ވިދާޅުވާ. އާދެ، މި އަނެއް ސަންފްރަންޓުން އަނެއް މި ފައިސާ ބަހަން މިކޮޅަށް ފައިސާ ދިންއިރު، އެ ފައިސާ ބަހާނެ ވަކި ގޮތެއް ސަންފްރަންޓުން ބުނެފަކާއެއް ނެތްތޯއޭ. މީގެ ކުރިން ތި މައްސަލަ ދިމާވެގެން ކޮމިޓީގަ މަސައްކަތް ކުރި މީހެއް އަޅުގަނޑަކީ. އަޅުގަނޑު ވާނެ އެދިފަ ސަންފްރަންޓުގަ އެ މި އެކޮޅުން ބަހަން ބޭނުންވާ ގޮތް މިކޮޅަށް ތަފްސީލްކޮށް ދޭން. އެ ވާގޮތަކީ އެ އަލިފާނުގެ ހާދިސާ ހިނގި ތަނަކަށް ސަންފްރަންޓުން ދިން އެހީއެއް މާލެ ސިޓީ ކައުންސިލް މެދުވެރިކޮށް އެމީހުންނަށް އެހީ ދޭން އެމީހުން ލެޓާ ފޮނުވާފަ ފައިސާގެ މި އަދަދު ފޮނުވާފަ އޮތީ. އެހެންވީމަ، އެތަނުގަ އެ މި ގެއްލުން ލިބިފަ ހުރި އެއް އާއިލާއެއްގެ މީހުންނަށް އަނެއްހެން ބުނަންޏާ، ދެން އެ އާއިލާގެ އެކި މީހުން މި ބުނަނީ އެކި ވަރަށޭ އެކި ގެޔަށް ގެއްލުން ވެފަ ހުރީ. އެހެންވެ ތިމަންނައަށް މިހާވަރު ލިބެން ޖެހޭނެ، އަނެކަކަށް މިހާވަރު ލިބެން ޖެހޭނެ. އެހެންވެ މި ވަރަށް އުނދަގޫ މައްސަލައަކަށް ވެގެން ވަރަށް ގިނަ ދުވަސް ވެފައި މައްސަލައެއް މި މައްސަލައަކީ. ދެން މޭޔަރ ދެންމެ ފާހަގަކުރެއްވިހެން ޑިޒާސްޓާ އޮވޭ މިތަނަށް ރިޕޯޓެއް ފޮނުވާފަ، އެކި އެޕާޓްމަންޓްތަކަށް އެކި ގޭބިސީތަކަށް ވީ ގެއްލުމުގެ ތަފްސީލް. އެހެންވީމަ، އޭގަ އެ ގޭބިސީތަކަށް ވީ ގެއްލުމުގެ ތަފްސީލާ އެއްކޮށް އޭތި ބަހާނީ ކިހިނެއްތޯ ނޫނިއްޔާ ސަން ފްރަންޓުން ވަކި ގޮތެއް ވިދާޅުވެފަ އޮވޭތޯ އެ ފައިސާ ބަހަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދުވަސްވީ ކޭސްއެއް މިހެން އަސްލު. އަޅުގަނޑު މި ގެނައީ މި ކޭސް ސަން ފްރަންޓުން ފުރަތަމަ އިންނަނީ ވަކި އެއްޗެއް ވިދާޅުވެ، އެމީހުންނަށް ދިން ހަދިޔާ ގޮތުގަ މި އޮންނަނީ ފުރަތަމަ. އެދެއްތޯ؟ އެމީހުންނަށް ބަހަން ދިން އެއްޗެއް ގޮތުގަ. ދެން މިކޮޅުން އިންނަނީ ނިންމާފަ އެބަ، މިކޮޅުން ނިންމުމެއް ނިންމާފަ އަނެއްކާވެސް. މިކޮޅަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ކުރިއަށްދާން އިންނަނީ ބުނެފަ. ދެއްތޯ ފަހުން އައި ސިޓީގަ އޮންނަނީ. އަޅުގަނޑު ހަނދާން ވެއްޖެ. އަނެއް މި އަޅުގަނޑު އެބަ އަނެއް ސަން ފްރަންޓުގެ ފުރަތަމަ ސިޓީގަ އެބައުޅޭ އަނެއް އަޅުގަނޑު ކިޔާލަންތޯ ސިޓީ. 27 ޑިސެމްބަރު 2023 ގަ އޮންނަ ސިޓީއެއް އެބައޮތް މިތަނުގަ. މާލެ ސިޓީ ކައުންސިލް އިދާރާއިން ފޮނުވި ނަންބަރު ސިޓީ ހަވާލުދީ ދަންނަމޭ. މި ކުންފުނިން ދީފައިވާ 87,000 ރުފިޔާ އަކީ އޭރު އެ ހާދިސާ ހިނގިއިރު އެގޭގަ ދިރިއުޅެމުން ދިޔަ މީހުން ކަމަށް އޭރު މާލެ ސިޓީ ކައުންސިލްގެ އިދާރާއިން ދެއްވި ލިސްޓުގައިވާ ޖުމްލަ 58,000 މީހުންގެ ޒަރޫރީ ބޭނުންތަކަށް ފުއްދުމަށްޓަކާ، އާދެ، 58 މީހުންގެ ޒަރޫރީ ބޭނުންތައް ފުއްދުމަށްޓަކާ ނުހަނު ބޮޑަށް ފައިސާގެ އެހީތެރިކަމެއް އެހިނދު ބޭނުންވެފައި ވާތީ، ކޮންމެ މީހަކަށް 1500 ރުފިޔާގެ ރޭޓުން ބަހައިދެއްވުމަށް އެދި މި ކުންފުނިން ދީފައިވާ ފައިސާގެ އެހީއެކޭ. ވީމާ ދަންނަވަމޭ މިހާރު އެވަގުތު ފާއިތުވެގެން ގޮސްފަ ވާތީ، އެ ފައިސާ މިހާރު ބެހުމުގަ މާލެ ސިޓީ ކައުންސިލްގެ އިދާރާއަށް ވެވަޑައިގަންނަވާ އެންމެ އިންސާފުވެރި ގޮތަކަށް އެ ފައިސާ ބެހުމާމެދު ކުންފުނީގެ އެއްވެސް އިއުތިރާޒެއް ނެތް ވާހަކަ ދަންނަވަމޭ. ފުރަތަމަ އައީ ހަމަ އެއްވަރަށް ބަހާދޭށޭ ކިޔާފަ. ދެން އަނެއްކާ އަޅުގަނޑުމެން މިކޮޅުން ގޮތްތަކެއް ނިންމިހެން އަޅުގަނޑު ހީވަނީ ނޫނެކޭ ވަކި މީހުންނަށް ވަކި ގެއްލުމެއް ވީ. ދެން އެހެން އެގޮތަށް އައިސް އަނެއްކާ އެގޮތަށް މި މިކަން ބަހަން އުޅޭކަން ބައެއް މި ގެއްލުން ވި މީހުން އެނގޭތީ އެމީހުން ޝަކުވާ ކުރަނީ ތިމަންނައަށް މާ ގެއްލުންވީ، އެމީހުންނަށް މާ ގެއްލުންވީ. އެހެން އެގޮތަށް އަންނަން ފެށީމަ އަނެއްކާވެސް މިތި ބާވާފަ މިއޮތީ އެ ޒަމާނުގެ ބާވާފަ އޮންނަތާ. ދެން މިހާރު މިއޮތީ އެންމެ އިންސާފުވެރި ގޮތަކަށް ބަހާދޭށޭ ކިޔާފަ ސަން ފްރަންޓުން ބުނެފަ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ މި އަނެއް އެ ގެއްލުންވި މީހުންނަށް އޮންނާނެ ދީފަ ކޮންމެސް އަދަދުތަކެއް މި ޑިސާސްޓަރ މެނޭޖްމަންޓް. އެހެންވެ އެއީ ތާއޭ އަސްލު ގެއްލުންވި ކަމަށް އެމީހުން އެ ނިންމާ ނިންމުމަކީ. އެ ޕްރޮޕޯޝަން ބަހައިފިއްޔާމު ބަޔަކު ނިންމާފައި ނިންމުމުގެ މައްޗަށޭ އިތުރަށް އަންނަ ފައިސާ މި ބަހަނީ. އެއީ ގޮތެއް ނޫން ހެއްޔޭ؟ ބޭސިސްއެއް އޮންނަން ވާނެތޯ އެއްޗެއް ދޭއިރުގަ. އެހެންވެގެން މި ދެންނެވީ. ދެން ތިބޭފުޅުން ގޮތެއް ނިންމާ. ޒަމީރު ރާއްޖެ. އާދެ، ޝުކުރިއްޔާ. ސަން ފްރަންޓު ސިޓީގަ ވަރަށް ތަފްސީލުކޮށް ބުނެފަ އޮވޭ 58 މީހުންނަށޭ ގެއްލުންވީ، ގެއްލުންވި މީހުންގެ ޒަރޫރީ ކަންތައްތަކެއް. މިހާރު ބައެއް މި ތިގޭގަ ގެއްލުން ލިބުނު ގޭގޭގެ ބައެއް ވެރިންނަށް އެބަ އޮޅޭ ތި ފައިސާ ދީފަ ހުރީ ކޮން ގޮތަކަށްކަން. އެކަމަކު މިހާރު ސަން ފްރަންޓު ސިޓީގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށް އެބަ ޒަރޫރީ ކަންތައްތައް އަނެއް ގޭ ބިޒީގެ މީހުންގެ އަދަދަށްކަމަށް ބަހަން އެކޮޅުން ފައިސާ ދީފަ މިހިރީ. އެކަމަކު އެ ގޭގެ ބައެއް ވެރިން މިބުނަނީ އިމާރާތަށް ލިބުނު ގެއްލުން ތިމަންނައަށް މާ ބޮޑޭ. އެހެންވީމަ ތިމަންނައަށް ލިބެންޖެހޭ ބައި ބޮޑުވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ މިހާރު ސަން ފްރަންޓުން އެދިފަ އޮތް ގޮތަށް އެ ގެއްލުން ލިބިފަ މީހުންގެ އަދަދުގެ މައްޗަށް ހަމަ ތި ފައިސާ ބަހާފަ އިތުރަށް ހުރި ފައިސާ ސަން ފްރަންޓަށް ހަވާލު ކުރަން. ނޫނިއްޔާ މިހާރު މީގަ 58 މީހުން މިހާރު އަޅުގަނޑުމެންނަށް މި އަތު ނުޖެހިދާނެ، ދިމާ ނުވެދާނެ، އެމީހުންނާ ނުގުޅިދާނެ މިސާލަކަށް. އެމީހުންގެ ކޮންޓެކްޓް ނަންބަރު ނެތިގެން. އެހެން ވެއްޖިއްޔާ ވެސް ތި މައްސަލަ ނުނިންމާ ކައުންސިލްގަ ގިނަ ދުވަސް ވަންދެން ބާއްވާކަން އަޅުގަނޑަކަށެއް ނުފެނޭ. އެހެންވެ އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކޮންޓެކްޓް ކުރެވޭ މީހުންގަ ހަމަ ސަން ފްރަންޓުގަ އެބުނެފައިން އަދަދަށް ބޮލުގެ އަދަދަށް 1500 ދީފަ އަޅުގަނޑުމެން މިކަމުން ސަލާމަތްވާންވީ ކަންނޭނގެ. ބާކީ ލާރި ސަން ފްރަންޓަށް އަޅުގަނޑުމެން ހަވާލު ކުރެވޭނެ ނޫންތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ކައުންސިލަރ ސުޖާ. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މި ވަރަށް ސިމްޕަލް ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީގެ މާލައެއް ކެނޑިއްޖެ މިހާރު. މި ކަމަކީ ދެންމެ އަޅުގަނޑުގެ އަޚް ޒަމީރު ފާހަގަކުރެއްވި ފަދައިން މި ގެއްލުން ލިބިފައިވާ ފަރާތްތައް މިއޮތީ އެ އިމާރާތުގެ ގެއްލުން މާނަކޮށްފަ. އެހެންވީމަ، މި އަޅުގަނޑުމެންނަށް ފުރަތަމަ މި އަމިއްލަ ކުންފުންޏަކުން ތި ދެއްވި އެހީ، މި ދީފަ ތިއޮތީ ހަމަ އެ ވިދާޅުވި ގޮތަށް ޒަރޫރީ ބޭނުންތަކަށް ވާތީވެ، އެ މާލެއަށް ކެނޑިއްޖެ މިހާރު. އެ ކަންތައް މިހާރު ނިމިގެން އެމީހުން އާއްމު ހާލަތަށް އާދެއްޖެ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ އެބޭފުޅުން އެދިވަޑައިގެންފަވާ ގޮތަށް، ހަމަ ޒަމީރު އެ ހުށަހެޅުއްވި ގޮތަށް އެކަން ކުރުމަކީ އެންމެ އިންސާފުވެރި ގޮތްކަމަށް ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. މި ހަމަ އެބޭފުޅުން އެދިފަވާ ގޮތަށް އެ 58 މީހުންނަށް އެ ރޭޓުން ހަމަ ބަހާލާފަ ދިނީމަ އެ ނިމުނީ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެގޮތަށް އެކަން ކުރިއަށް ގެންދިއުމަށް ޒަމީރު ހުށަހެޅުއްވި ގޮތަށް އަޅުގަނޑު ތާއީދުކުރަން. ޝުކުރިއްޔާ. އެހެން ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަން ނެތީމަ، ޒަމީރު ހުށަހެޅުއްވާ ސުޖާ ތާއީދުކުރި ގޮތަށް މި ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅަން. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް. މިކަން ވެސް ނިމުނީ އިރާދަކުރެއްވިއްޔާ. ކައުންސިލާސް އިންނެވުމާ އެއްކޮށް، ދެން ސަރުކާރުން މިހާ ބޮޑެތި އެއްބާރުލުން ދެއްވަމުން ވަޑައިގަންނަވާ ގަޑީގަ އަޅުގަނޑު ހަމަ މި އަޅުގަނޑު މި ދޭތެރެއިން ދިޔައިން އަނެއް ފަންޑުލަ ދަރުބާރަށް އިނގޭތޯ. ދިޔައިރުގަ ދެން އަޅުގަނޑަށް ފުރަތަމަ ފަހަރަށް މި ކައުންސިލްގެ ކަންތައްތައް ހިނގާ ގޮތާ އެއްޗިހި ބޮޑަށް އެނގިގެން މި ދިޔައީ. ދެން މި ގްރާންޓް ފޯމިއުލާގެ ވާހަކަތައް ދެކެވުނު ސެޝަންގަ އަޅުގަނޑު އިނީ. ދެން އަޅުގަނޑު ބޭނުންވީ ބަލަން، މާލެ ކައުންސިލަށް ގްރާންޓް ދޭއިރުގަ، މާލެ ކައުންސިލަށް ގްރާންޓް ދޭއިރުގަ މި ފިގަސް ނަގާފަ ހުރީ ކިހިނެއްތޯ ބަލަން ބޭނުންވޭ. ދެން އެ ނަގަން ބޭނުންވެގެން އަޅުގަނޑު އެ ހުށަހެޅުމުން މި އެކޮޅުން އަޅުގަނޑަށް އެ ގްރާންޓް ނަގާ ގޮތް، އެ ފޯމިއުލާތައް އަޅުގަނޑަށް ދެއްކި. ދެން އަޅުގަނޑު ދެއްކިއިރުގަ އެ ފިގަރ ނެގި ކޮންތާކުންތޯ ބެލުމަށްޓަކައި ކޮން ފިގަރެއްތޯ ނެގީ ބަލަން ބޭނުން. އެއީ މިހާރު އެ ފޯމިއުލާގަ މި އިންނަނީ މި މާލެ ސިޓީގެ ދިރިއުޅޭ މީހުންގެ ވާހަކަ. މާލެ ސިޓީގެ ރަޖިސްޓްރީ ތިބި މީހުން ވާހަކަ، ދިރިއުޅޭ މީހުންގެ ވާހަކަ އެކަނި ފުރަތަމަ ކަމަކަށް ފޯމިއުލާ. ދެވަނަ ކަމަކަށް މި އިންނަނީ މާލެ ސިޓީގެ ބިމުގެ އަދަދު ސައިޒުންނޭ ދޭނީ، މިތަނަށް ގްރާންޓް ދޭނީ. އެހެންވީމަ މިގޮތަށް އޮތުމުން އެ ފިގަރ އަޅުގަނޑު ބެލިއިރުގަ މި އެކަމު އަސްލު މިހާރު މި އިންނަނީ ސީދާ މުޅިއަކުންނެއް އަޅުގަނޑަށް ސާފެއް ނުވެ މާލެ ސިޓީ ދިރިއުޅޭ މީހުންނަށް ބަލާފަ ކަމެއް މިތަނަށް ލާރި މިދެނީކީ. ފުރަތަމަ ކަމަކަށް. ދެން އަޅުގަނޑު އެ ވާހަކަ ފިނޭންސް މިނިސްޓަރ ވާހަކަ ދައްކާނަން ހަމަ ތިބޭފުޅުން ހިއްސާ މި ކުރަނީ. އެއީ ވަރަށް މުހިއްމު އެއްޗަކަށް ހަމަ ދެކެވެނީ. ދެވަނަ ކަމަކަށް މާލެ ސިޓީ ގާނޫނު އަސާސީގަ މާނަކޮށްފަ މި އޮންނަނީ މި ވިލިމާލެ، މާލެ، ހުޅުމާލެ. އެހެންވެއްޖާ މާލެ ސިޓީގެ ބިމުގެ ސައިޒަށް ވާނީ ވިލިމާލެ، މާލެ، ހުޅުމާލެ. އެކަމް އޭގަ ނަގާފަ އިނީ މި އޭގަ އިންނަނީ 200 ކޮމަސް ނަގާ. އޭގެ މާނައަކީ މާލެ އެކަންޏޭ އަދި ނެގިފަ. އެހެންވެއްޖާ އެއަށް ރިއާކޮށްފަ އަޅުގަނޑުމެން މިހާރު ސަރުކާރުން މިހާ ބޮޑު އެއްބާރުލުމެއް ދެމުންދާ ގަޑީގަ އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ހުޅުމާލެ މީގެ ތެރެއަށް ލާފަ ގްރާންޓް ދިނީމަ އަޅުގަނޑުމެން ހުޅުމާލެ މަސައްކަތް ފެށޭނެ. ދެން އަޅުގަނޑުމެން މިވަގުތު މި އެމްއޯޔޫ ސޮއިކުރެވިފަ އޮތްއިރުގަ މިގޮތަށް މި ގްރާންޓް ރަނގަޅަށް، މި ރަނގަޅަށް ގްރާންޓަށް ބޭނުންވާ ފޯމިއުލާ ރަނގަޅަށް އެ ފިގަސް ޖަހައިފިކަމަށް ވަންޏާމު އަޅުގަނޑުމެން މަޑުކުރާކަށް ނުޖެހޭ އަސްލު އެޗްޑީސީގެ ތިބި މުވައްޒަފުން މިތަނަށް ބަދަލުކުރާކަށް. ދެން އަޅުގަނޑު ގަބޫލުވެސް ނުކުރަން އެޗްޑީސީގެ ތިބި މުވައްޒަފުން މިތަނަށް ބަދަލުވާއިރު އެމީހުންނަށް ލިބެންވާ އެއްޗެއް އުނިވާ ގޮތަކަށް ބަދަލުވާން ޖެހޭނެކަން އަޅުގަނޑު ގަބޫލުވެސް ނުކުރަން. އަޅުގަނޑު ސަރުކާރު ޖެހިގެން އުޅޭ އުނދަގޫ ދަތިކަމުގެ އެއީކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑަކަށް މި އެޗްޑީސީގެ މުވައްޒަފުން މިތަނަށް އައިސްގެންނެއް ނޫން މިތާ މުނިސިޕަލް ސަރވިސް ފެށެން ޖެހޭނީކީ. އެމީހުން އަޔަސް ނަޔަސް އަޅުގަނޑުމެން ގާނޫނީ ޒިންމާ އަދާ ކުރުމަށްޓަކާ މިއަދު މި ފޯމިއުލާގަ މިއިންދަ އަދަދު ރަނގަޅަށް ޖަހައިގެން ދީފިއްޔާ އަޅުގަނޑުމެން މިއަދު ވެސް އަޅުގަނޑުމެން ހުޅުމާލެ މުނިސިޕަލް ސަރވިސް ފަށައިގަނެވޭނެ. އެހެންވީމަ ގާނޫނުގައި ވާގޮތަށް އަދި ކުރީގެ މޭޔަރ އަދި މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅު ވޭ ހުޅުމާލޭގެ މުނިސިޕަލް ސަރވިސް ފަށަން. އެ މިއަދަކު ނެތް އެއްވެސް ހުރަހެއް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ކައުންސިލުން ފުރިހަމަ އެއްބާރުލުން މިދެނީ. އެހެންވީމަ ސަރުކާރުން މިއަދު ފުރިހަމަ އެއްބާރުލުން ދެމުން ދާއިރުގަ މީ އެއްބާރުލުން ބޭނުންވާ އެންމެ މުހިއްމު ކަންތައް. އެ ހުޅުމާލޭގަ މި އަޅުގަނޑު ވެސް އައްޔަނު ކުރީ، މި އިންތިހާބު ކުރީ ހުޅުމާލޭގެ ރައްޔިތުން ވެސް ވޯޓު ލައިގެން. މިއަދު އެމީހުން އެތައް ޝަކުވާއެއް އެބަ ކުރޭ އަޅުގަނޑު ކައިރިން އައިސް ކީއްވެންތޯ ތިމަންނަމެންގެ މި ހުޅުމާލެ އެ އަވަހުގެ ކަންތައްތައް ނުބަލަނީ ކީއްވެންތޯ؟ އެކަމް އަޅުގަނޑުމެންނަށް ބެލޭނީ ބަޖެޓުން އެލޮކޭޓް ކޮށްދިނުމެއްތަ؟ ބަޖެޓުން އެލޮކޭޓް ކުރާކަށް އެއްވެސް ދަތިކަމެއް ނެތް. މިއަދަކު މިހާ އެކުވެރިކަމާއެކު ކައުންސިލަކާ މި ސަރުކާރަކާ މި މަސައްކަތް ކުރަމުން ދިޔަ ވަގުތެއް ހެންނު އައެއްނެއް ވެސް. އެންމެ އެކުވެރިކޮށް ހިނގަމުންދާ ވަގުތަކީ މީކަންނޭ މިހާތަނަށް ކައުންސިލް، މާލޭ ކައުންސިލް އުފެދުނު ފަހުން އެންމެ އެކުވެރިކޮށް އެއްވެސް ކަހަލަ މައްސަލައެއް ނުޖެހި މި ވަރަށް ގާތް ގުޅުމެއް ބާއްވައިގެން މި މަސައްކަތް ކުރެވޭ ވަގުތެއް ނާދޭ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ ކުރިއަށް އޮތްތާ އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ މި އެއްވެސް ކޮންފްލިކްޓެއް އަޅުގަނޑު ފަރާތަކުން ނާންނާނެ. ހަމައެކަނި ތިބޭފުޅުންނަށް ފެންނާނެ އެކުވެރިކަމާ ލޯތްބާ އޯގާތެރިކަން ނޫން ކަމެއް ކައުންސިލް ތެރެއިން ނުފެންނާނެ މާލެއަކު. ސަރުކާރަށް ފެންނާނެ އެ މަންޒަރު. އެއީ އަޅުގަނޑުގެ އަމާޒަކީ ވެސް މުޅި މާލެ ސިޓީއަކީ ލޯތްބާ އޯގާތެރިކަމާ އެއްކޮށް އުޅޭ މާލެ ސިޓީއަކަށް ހަދާދޭ. އެ ނަމޫނާ ދައްކަން ޖެހޭނެ އަޅުގަނޑުމެން. އެ ނަމޫނާ އަޅުގަނޑުމެން ދައްކަމުން ދާނެ. އެހެންވީމަ މިކަމުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އަނެއް މި ހުޅުމާލެ ކައުންސިލް އަދި މިއަދު މި އިންތިހާބީ މި މެމްބަރު އެ ދެއްވި ޔަގީންކަމާ އެއްކޮށް މިކަމަށް ސަރުކާރު ތެރެއިން އިތުރަށް މަސައްކަތް ކޮށްދޭ. އަޅުގަނޑު ވެސް ހަމަ މަސައްކަތް ކުރަމުން ދާނަން މިނިސްޓަރ އެއްކޮށް މިކަން ކުރަން. ވީހާވެސް އަވަހަކަށް މި ފޯމިއުލާގަ ރަނގަޅަށް ޖަހާފަ އަޅުގަނޑުމެންނަށް ލިބެންވާ ބަޖެޓް އެލޮކޭޝަން ހަދާދިނުމާއެކު ވަގުތުން ހުޅުމާލެ މަސައްކަތް ފެށިގެން ދާނެ. މިހާރު ނެތް އެއްވެސް ހުރަހެއް. ހަމަ މިކަން ކޮށްލަދިނުކޮށް ނިމުނީ. އަޅުގަނޑުމެން މަސައްކަތް ފަށައިގަންނާނަން. އެ ވާހަކަ ހަމަ ހިއްސާކޮށްލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިތުރު އެއްޗެއް އެ ބޭފުޅަކު ވިއްސާކޮށް ނެތިއްޔާ މި އަޅުގަނޑު ޖަލްސާ ނިންމާލާނަން. ތި ދެއްވި އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބާއްޖަވެރި ދުވަހެއް.